คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา มา ลงมาจ้วย ชั่วโมงตี้สามนี้จะมีครูบาอาจ๋ารย์จากตังอำเภอฝาง เป๋นครูบาอาจ๋ารย์คลื่นสีขาวของเฮาอีกรูปนึ่ง ต้านอาจ๋ารย์เจริญ สิบหมื่นสี่ สิบหมื่นสี่นี่เป๋นตะฮื้อก่อ แสนสี่ สิบหมื่นสี่ แสนสี่เนาะ จากอำเภอฝาง ต้านอาจ๋ารย์ได้ดูแลเครือข่ายคลื่นสีขาวของเฮาอยู่ตังอำเภอฝาง มีก๋านมีงาน ครูบาอาจ๋ารย์คลื่นสีขาวในพื้นที่ของเจียงใหม่ เจียงฮาย ลำปาง ต้านอาจ๋ารย์จะมาดูแลนะ มาลงพื้นที่มาจ้วยเหลือตลอด วันนี้ก็เดินทางจากเมืองฝางมาเรื่องเกี่ยวกับก๋านศึกษาเนาะ ต้านอาจ๋ารย์ปัจจุบันนี้เป๋นนิสิตของวิทยาลัยสงฆ์จังหวัดเจียงใหม่ของเฮา รัฐศาสตร์ก๋านปกครอง แล้วก็ได้มาเฮียนในวันเสาร์อาทิตย์ จริงๆ แล้วถ้าบ่ได้มาเฮียน อาจ๋ารย์ก็จะลงพื้นที่ไปจ้วยเหลือผู้ประสบภัยน้ำท่วม แต่เนื่องจากว่าวันนี้ก็เป๋นก๋านสอบก๋านหยังของเปิ้นตวยเนาะ ศรัทธา ต๋อนนี้พอเลิกจาก กลับมาจาก บจล. แล้วก็ได้มาสนทนาอู้จ๋ากั๋นเถิงเรื่องตี้จ้วยเหลือภัยน้ำท่วมในวันนี้เนาะ ก็เดี๋ยวจะหื้อต้านอาจ๋ารย์ได้มาสลับสับเปลี่ยน ได้มาอู้มาจ๋าต๋ามอัธยาศัยของต้านอาจ๋ารย์ โดยเฉพาะเรื่องภัยพิบัติตางธรรมชาติก็ดี ในเรื่องของกิจกรรม เรื่องของจิตอาสาของครอบครัวคลื่นสีขาวของเฮา ตี้ทำงานจ้วยเหลือผู้ประสบภัยน้ำท่วม ตั้งแต่ป๋ายเดือนตี้ผ่านมาเนาะ เดือนกันยา ตุลา พฤศจิกานี้ ครูบาอาจ๋ารย์คลื่นสีขาว ครอบครัวคลื่นสีขาวได้ไปจ้วยเหลือผู้ประสบภัยน้ำท่วมหลายพื้นที่แล้ว ศรัทธา ถ้านับเป๋นตั๋วเลขปัจจัยเงินทองอย่างต่างๆ ตี้ระดมทุนกั๋นไปจ้วยเหลือผู้ประสบภัยน้ำท่วม ตั้งแต่เดือนกันยามานั้นจ๋นเถิงวันนี้นี้ อาตมาคิดว่าเป๋น ถ้านับตั๋วเลขทั้งหมดนะ ทุกอย่างทุกประก๋านเป๋นหลัก เป๋นเงินหลักล้านตี้เฮาจ้วยกั๋นจ้วยเหลือผู้ประสบภัยมา อันนี้ก็เป๋นน้ำจิตน้ำใจ๋ของปี้น้องคลื่นสีขาว ครอบครัวคลื่นสีขาว ก็มีตึงเบื้องหน้าเบื้องหลังเนาะ เบื้องหน้าก็อย่างหมู่อาตมาเขาได้นั่งจัดรายก๋านออกอากาศ ก็ได้สื่อสารไป เบื้องหลังก็อย่างต้านอาจ๋ารย์จำเริญนี่ก็จะอยู่เบื้องหลัง เป๋นช่างเทคนิคของสถานีวิทยุ 100.25 เมกะเฮิรตซ์ตี้เมืองฝาง ก็ได้ดูแล ศรัทธา ถ้าเปิ้นบ่ดูแลสถานี เปิ้นบ่เกาะสัญญาณ บ่เชื่อมสัญญาณหื้อเนาะ ก๋านอู้จ๋าประชาสัมพันธ์ ก๋านแสดงธรรมต่างๆ ก็คงบ่เถิงปี้น้องเมืองฝาง ก็อยู่ตังเบื้องหลังกั๋น วันนี้อยากจะหื้อต้านอาจ๋ารย์มาอยู่เบื้องหน้าพ่อง มาสื่อสาร มาอู้จ๋ากับศรัทธาญาติโยม อีกต้านนึ่งตี้อยู่เบื้องหลังแล้วก็ทำงานในโครงก๋านจ้วยเหลือผู้ประสบภัยในครั้งนี้นะ ศรัทธา ถ้าบ่มีเปิ้นอาตมาก็บ่สามารถจะตั้งศูนย์ตี้วัดฝายหินได้ แล้วถ้าบ่มีเปิ้นก็คงบ่มีใผจะดูแลเป๋นแบ็คหื้อกับก๋านทำงานในครั้งนี้ได้นะ ก็คือต้านอาจ๋ารย์พระครูสมุ วิสุวัฒน์ วรกิจโจ ผอ. สถานี 104. 107.50 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาศาสนาวัฒนธรรมวัดฝายหิน ท่านสมปานเจ้าอาวาสวัดฝายหินเนาะ ได้มีสมณเมตตาดูแลโครงการตี้เฮาได้ทำกั๋นตี้วัดฝายหินในครั้งนี้อย่างดีเนาะ บริการดูแลทุกอย่างทุกประการ วันนี้ก็มีศรัทธาญาติโยมเปิ้นทยอยมาฮ่ายมาฮอม ท่านอาจ๋ารย์ก็ปั๋นปอนหื้อนะวันนี้เนาะ เอาละศรัทธา ต๋อนนี้ก็จะสลับสับเปลี่ยนหื้อครูบาอาจ๋ารย์ ท่านอาจ๋ารย์จ๋ำเริญ สิบหมื่นสี่แสนสี่เนาะ ได้มาปบปะกับศรัทธาปี้น้อง จาวเจียงใหม่ จาวเจียงฮาย จาวพะเยา จาวแป้ จาวน่าน ตี้ฟังรายก๋านอยู่ในขณะนี้ ได้สดับรับฟังเรื่องราว เป๋นรายก๋านพิเศษของครอบครัวคลื่นสีขาว เพื่อรับความช่วยเหลือกับผู้ประสบภัยน้ำท่วมในพื้นที่จังหวัดเจียงใหม่ ขณะนี้สถานก๋ารณ์หนักอยู่ตี้สารภีเนาะศรัทธา น้ำท่วมเมตร 2 เมตร คนติดอยู่ในบ้านในจองนักหนา ปี้น้องกู้ภัยก็ทำงานกั๋นอย่างขะมักเขม้น เฮาอยู่ตังหลังก็เป๋นก๋ำลังใจ๋ ศรัทธาฟังอยู่ตังบ้าน จะโทรมาหาอาตมาภาพ จะโทรมาร่วมบุญร่วมกุศล ก็ช่วงตี้ท่านอาจ๋ารย์เจริญเปิ้นจัดรายก๋านก็โทรเข้ามาได้เนาะ จะร่วมฮ่ายร่วมฮอม อาตมาจะได้จดจื้อเสียงเรียงนามไว้ แล้วจะหื้อท่านอาจ๋ารย์ได้ประกาศต่อไป เอ้า กราบนิมนต์ท่านอาจ๋ารย์จ๋ำเริญครับ ขอไหว้สาครูบาอาจ๋ารย์กู้จ๋นกู้องค์ตี้ก่ำลังหื้อเกียรติฮับฟังรายก๋านพิเศษจ้วยอุทกภัยของจาวคลื่นสีขาวของเฮาในวันนี้ แล้วก็ขอเจริญพรกับคณะศรัทธาญาติโยมตี้ก่ำลังฟังอยู่ตังบ้านตังจอง กึ๊ดจะได้หวังใจ๋ฮอด ใผอยากยังบ่ได้ฮ่วมสักเล็กสักน้อย บาท 2 บาท ก็ใผมีเบอร์โทร กึ๊ดบ่าเดี่ยวนี้บ่ตันเตี้ยมเป๋นหยัง จะรอน้ำลดสักเกิ่งก็ได้ โทรมาหาอาจ๋ารย์มหาชมชาติเน่อ ใผมีเบอร์โทรก็เรียนเจิญเจริญพรเน่อ เฮาจ้วยกั๋นคนละเล็กละน้อยเนาะ ก็ถือว่าเป๋นอุทกภัยครั้งประวัติศาสตร์ของจังหวัดเจียงใหม่ ต๋ามข่าวว่า 100 ปี๋ ต๋ามตี้อาตมาไปหันครูบาอาจ๋ารย์ตี้เปิ้นโพสต์ เปิ้นว่าประมาณ 500 ปี๋ สมัยพระเจ้า ป๋ายยุคราชก๋าลพระเจ้าเมืองแก้ว 500 กว่าปี๋ก็เกิดอุทกภัยอย่างอี้เหมือนกั๋น น้ำมาเถิงตี้ต้าแป อย่างปี๋นี้เหมือนกั๋น น้ำไหลมาตี้ประตู๋ต้าแป ไปกู้ตี้กู้ตาง แล้วค้างแหมน้อยเดียวจะมาเข้าในใจ๋ก๋าง เปิ้นฮ้องว่าไข่แดงเนาะ ไข่แดง ก็อนุโมทนาเน่อกับญาติโยมตี้ได้ฮ่ายได้ฮอม อย่างตี้ท่านอาจ๋ารย์ ท่านอาจ๋ารย์พระมหาสมชาติ ได้ปรารภกับปี้น้องคณะศรัทธาญาติโยมว่า คลื่นสีขาว โดยท่านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรม ผอ.คลื่นสีขาว รองเจ้าคณะอำเภอดอยหล่อ แล้วก็ครูบาอาจ๋ารย์ตลอดจ๋นเถิงท่านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุวัดฝายหิน สมภารเจ้าวัดวัดฝายหิน เป๋นแม่ข่ายหลัก เป๋นก๋ำลังหลักตี้ได้ประชาสัมพันธ์เกี่ยวกับกิจกรรมตี้ตางคณะคลื่นสีขาว โดยท่านอาจ๋ารย์พระมหาสมชาติ ชะตะปัญโญ ได้เป๋นตั๋วแทนของครูบาอาจ๋ารย์ ของหลวงป้อหลวงปู่ ครูบาอาจ๋ารย์เจ้าตี้เป๋นพระนักเผยแผ่ หรือว่าพระนักจัดรายก๋านผ่านคลื่นสีขาว โดยเฉพาะผ่านคลื่นสถานีวิทยุในเครือข่ายของคลื่นสีขาว แปดภาคเหนือต๋อนบน บ่ต่ำกว่า 20-30 คลื่นของแต่ละช่วง แต่ละช่วง ก็เป๋นตี้น่าจื้นจมยินดีในความเสียสละ ทั้งก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังทรัพย์ ของท่านอาจ๋ารย์มหาสมชาติ ตลอดจ๋นครูบาอาจ๋ารย์ตี้อยู่เบื้องหลัง แล้วก็คณะศรัทธาญาติโยม ภาษาวัยรุ่นว่า FC เนาะ FC ภาษาวัยรุ่น FC ก็ ได้จ้วยกั๋นคนละเล็กละน้อย บาท 2 บาท 10 บาท 20 บาท ก็จ้วยกั๋นคนละเล็กละน้อย ก็ได้ แม้ว่าจะคนละบาท 2 บาท 10 บาท ถ้ามันนักมันหลาย มันก็ได้เงินเป๋นก้อน จ้วยเหลือกั๋นมาตั้งแต่น้ำท่วมใหม่ๆ ตี้แม่สายละ ต้านอาจ๋ารย์สมชาติก็ไป ตี้เมืองฝางแหม ตี้แม่อายแหม แล้วก็ตี้เวียงป่าเป้า ตี้วังเหนือเนาะ ตี้เมืองแป้ ก็หลายๆ ตี้ แล้วก็มาตี้เจียงใหม่ นี่ก็เป๋นรอบสอง แล้วก็น้ำขึ้นเกินตี้ระดับตี้น้ำสะพานนวรัตน์ ก็เปิ้นฮับได้ 5 เมตร บ่าเดี่ยวมัน 5 เมตรป๋าย ก็เรียนเจิญเน่อ อยู่ตางบ้านตางจอง ก็อย่างว่าเนาะ ฝนตก ปี๋นี้มันตกเหมือนเปิ้น ฝนสังเกตเพราะว่า ฝนตกปี๋นี้จะเม็ดใหญ่ แล้วก็ถี่ แล้วก็จวบกับตางบนต้าบนดอย มันมีต้นไม้ต้นตอกนะ ไปตางใดก็มีก้าเข้าสโลว์นะ เข้าสโลว์ ก็น้ำต้นไม้ต้นตอกมันบ่สามารถตี้จะดูดซึมน้ำเอาไว้ได้ ก็เลยทำหื้อมันทุ มันหลั่งลงต๋ามห้วย อายุปอจะ 50 บ่เกยหันน้ำสาขาของน้ำฝาง บ่เกยหันสาขาของน้ำปิง บ่เกยหันน้ำสาขาของน้ำแม่แตงเจียงดาวออก ตั้งน้อยเถิงใหญ่นี่ก็มาจะ 50 ป๋าย จะ 50 ละ ก็มาหันปี๋เนี้ย นั่งรถจากเมืองฝาง มากู้เสาร์ มากู้ศุกร์ กู้ศุกร์ ปิ๊กก็ปิ๊ก กู้จั๋นทร์ แม่เจ๊า ก็หันน้ำสาขาไหลละละ โอ้ ก็เป๋นหน้าตี้วิตกเหมือนกั๋นว่า น้ำจะท่วมเจียงใหม่ แต่ก็กึ๊ดว่าเปิ้นจะป้องกั๋น แต่ว่ามันก็ป้องกั๋นเหมือนกั๋นเนาะ แต่ว่าน้ำมันนัก น้ำแม่แตง น้ำแม่ริม น้ำแม่สา น้ำสาขาก็สะปะสะเปด มาโฮะ มารวมกั๋นตี้อันแม่น้ำปิง ก็อย่างตี้เฮาได้ฮู้กั๋นน่ะ ได้ฮับฮู้กั๋นว่า โอ้ 2-3 วันมานี้ก็นักหนาสาหัสเหมือนกั๋น ก็อาจจะอู้อมเลี้ยนไว้เนี่ย มันบ่กล้าอู้เสียงดังเฮ้ย สไตล์ตุ๊ปี้เลิน อู้นี่ก็จะออกเสียงดังๆ หน่อย ก็เลยนี่มันถนอมเสียง ก็เลยอาจจะอู้เหมือนกับคนอมลิ้นสักหน่อยเน่อ ศรัทธาเน่อ เนาะ ก็เพราะว่าจะบ่ได้ฟังหูตั๋วเก่า เพราะว่าเอาหูฟังนี่ก็มันจั่งสะดุ้งเสียงตั๋วเก่า ก็เลยอันบ่เอาหูฟังฟัง เพราะว่าถ้าฟังนี่มันจั่งสะดุ้งเสียงตั๋วเก่า ก็เลย ก็บ่ฮู้ว่าจะอู้เสียงดังเสียงน้อยกา หรือจะเสียงอมลิ้นก็ ถ้าเสียงอมลิ้นก็สุมาเน่อ สุมาเน่อ กับปี้น้องคณะศรัทธา ก็เรียนเจิญเน่อ ใผอยู่ตางใดกา ก็แสดงความคิดเห็นหรือแจ้งความจำนงมา ว่าจะร่วมบริจาคจ้วยน้ำท่วมปี๋นี้ตี้อำเภอเมืองเจียงใหม่ โดยคลื่นสีขาวก็ได้ตั้งศูนย์อำนวยการอยู่ตี้วัดฝายหิน ณ สถานตี้ธรรมสถานของวัดฝายหินตี้นี่ ก็ได้รับความอนุเคราะห์ เจ้าของสถานที่ก็คือต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจ เจ้าอาวาส แล้วก็ ผอ. สถานีวิทยุวัดฝายหิน 104.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม แล้วก็ขออนุโมทนากับทีมงานธรรมะคลายเครียด บ่ว่าจะเป๋นต้านอาจ๋ารย์พระครูใบฎีกาสมัคร คุณพี่โยมพิสมัยเนาะ แล้วก็ทีมงานตี้ได้เสียสละเวลา รายการของเปิ้น กู้ติ๊ดกู้ติ๊ดเปิ้นจะเข้ารายการ ก็ได้รับแจ้งจากต้านอาจ๋ารย์พระครูสมุห์ วิศวัตร ว่าตังทีมงานของธรรมะคลายเครียด เปิ้นเสียสละเวลาหื้อตังต้านอาจ๋ารย์พระมหาสมชาติ ทีมงานคลื่นสีขาว ตั้งศูนย์เฉพาะกิจ รับบริจาค และตลอดจนถึงรายงานความคืบหน้าของน้ำท่วมของจังหวัดเจียงใหม่ ณ พื้นที่อำเภอเมืองเจียงใหม่ ณ ตี้วัดฝายหิน ก็อนุโมทนาเน่อ ทีมงานธรรมะคลายเครียด ท่านอาจารย์พระครูใบฎีกาสมัคร แล้วก็คุณโยมพี่พิสมัย แล้วก็ทีมงานตี้ได้เสียสละเวลาอันมีค่า มอบหื้อตังทีมงานของคลื่นสีขาวเพื่อพาวประชา เปิ้นมีจื้อว่าทีมงานรวมใจหนึ่งเดียว นี่เนาะ คณะศรัทธาวัดฝายหิน แล้วก็ตี้ลืมบ่ได้ก็แม่ครัวเนาะ แม่ครัวหัวป่า แม่ครัวหัวป่า ป้อครัวหัวป่า ตุ๊เจ้าหัวป่า มีแถวตุ๊เจ้าบ่เนาะ พระเณรจ้วยกั๋นทำกับข้าวครูบา กับข้าวกับป๋า ครูบาอาจ๋ารย์ตี้วัดฝายหินก็จ้วยกั๋นคนละไม้ละมือเนาะ ตลอดจ๋นเถิงลืมบ่ได้ก็แม่หลวง แม่หลวง แม่บ้าน คณะกรรมการวัดฝายหิน ผู้เฒ่าผู้แก่จ้วยกั๋น ต๋ำน้ำพริกบ่ได้ ซอยผัก ซอยผักบ่ได้ ก็ล้างผักล้างเอย จ้วยกั๋นนึ่งข้าวเป่าไฟ อันใดมันบ่มีก็ไปฮิไปหา จ้วยกั๋นออกความคิด ก็อนุโมทนาเน่อ โอ้ มาหัน ก็บ่ได้มีโอกาสใจ๋ใค่มาอยู่ ก็ฟังวิทยุ ฟังถ่ายทอดสดอยู่ แต่ก็ด้วยตี้ตุ๊ปีเลินติดภารกิจ ก็คือต้องได้มาสอบวันนี้เนาะ สอบตะวาแล้วก็วันนี้ ก็ใจ๋ก็ได้อยากจะลงมาจ้วยอยู่ บ่ได้เยียะหยังก็เยียะหยังก็ยังดีเนาะ อย่างวันนี้ก็ตั้งใจ๋ลุกจากมหาลัยมาก็ลงรถตี้หน้าธรรมสถานนี่เลย ก็เตียวเข้ามาผ่อ มาหาถามหาพระอาจารย์มหาสมชาติ ทีมงานตังแม่หลวงเขา ตังแม่ครัวว่า ต้านพระอาจารย์กับปี้น้องจาวบ้านวัดฝายหิน ไปแจกของปู๊นอาจ๋ารย์อี้ลอ ว่าค่ำๆ เปิ้นจะมา ก็เลยได้ขึ้นไปปะ อันตุ๊ปีหนุ่ม ตุ๊ปีตะวันก็ว่า เออ ค่ำๆ ก่อน เฮาก้อยลงไปอี้นะ ก็ไปอู้ไปจ๋า ก็ถือว่าทีมงานเดียวกั๋น แล้วก็ได้รับความเมตตาจากต้านอาจ๋ารย์พระครูสมุห์วิศวัตร กรกิจโจ ก็หื้อตั้งศูนย์อำนวยการอุทกภัย ปี๋ 2567 ในของทีมงานคลื่นสีขาว ก็ได้ก๋ำลังหลักก็ตังกลุ่มแม่บ้าน ป้อบ้าน ผู้เฒ่าผู้แก่ วัดฝายหินเฮา ตลอดจ๋นเถิงครูบาอาจ๋ารย์ สามเณรตังหลาย สามเณรนี่ก็ไป 2-3 วันละ ไปจ้วยแจกเณรเปิ้น จังหวะเณรเปิ้นก็ปิดโฮงเฮียนปอดี ก็ไปจ้วยแจกข้าวแจกของ ตลอดจ๋นเถิงสารถีประจ๋ำวัดฝายหิน ปี้น้อยปี้หนาน หลายต๋นหลายคน ก็โกลีโกจอจ้วยกั๋น เซาะหาเฮีย เฮียโฮ่ก็แป๋งเฮีย เฮียบ่มีก็ไปเซาะตางใดก็จ้วยกั๋น ก็อนุโมทนาเน่อ ต้านใดฟังอาตมาภาพ พระจ๋ำเริญ โชติธัมโม หรือตุ๊ปีเลิน ดอยธาตุ วัดพระธาตุศรีมหาโพธิ์ ตะโปธาราม ตำบลโป่งน้ำฮ้อน อำเภอฝาง จังหวัดเจียงใหม่ วันนี้มีโอกาสมาเป๋นมวยเสียบ บ่ใจ้มวยแตน มาแตนต้านอาจ๋ารย์พระสมชาติ ว่า โอ้ ก็หลายวันละ ก็เหนื่อยล้า ออกไปก็ตั้งแต่เจ๊า แล้วก็ตะกี้ก็มานั่งอู้นั่งจ๋ากับปี้น้องคณะศรัทธา ได้เพียง 2 ชั่วโมง ก็ว่าอาจ๋ารย์มาพอดีก็ขอเสียบสักกำอะ ไอ้หรอ ก็เปลี่ยนต้านอาจ๋ารย์เนาะ เฮาก็บ่ฮู้จะจ้วยอย่างใดได้ ก็จ้วยมาเป๋นก๋ำลังอกก๋ำลังใจ๋ มาอู้มาจ๋า จักเจิญ เจิญจวน ปี้น้องคณะศรัทธา อยู่ตังบ้านตังจอง ตี้ใก้ตี้ไก๋ ว่าเฮาจะจ้วยกั๋นอย่างใดดี อย่างน้อยก็โทรศัพท์มาอู้มาหื้อก๋ำลังใจ๋ คนตี้ทำงานนั้นก็คือต้านอาจ๋ารย์พระมหาสมชาติ ตี้เป๋นตั๋วแทนของครูบาอาจ๋ารย์ ตั๋วแทนหลวงปู่หลวงป้อ ครูบาอาจ๋ารย์ ตี้เป๋นพระนักจัดรายก๋าน พระนักเผยแผ่ของคลื่นสีขาวของเฮา แม้ว่าครูบาอาจ๋ารย์เปิ้นอาจจะบ่ได้มาออกอากาศออกรายก๋าน แต่ก็ได้ประสานงานกับต้านพระอาจ๋ารย์มหาสมชาติตลอด อันนี้ก็ในน้ำจิตน้ำใจ๋ของครูบาอาจ๋ารย์ พระนักจัดรายก๋านคลื่นสีขาวของเฮา ตี้เฮาได้อยู่ตวยกั๋นมาก็หลายสิบปี๋ดีดักแล้วเนาะ คลื่นสีขาวเฮานี้ ก็ เรียนเจิญเน่อ น้ำปิง ต๋ามตี้ผ่อข่าวนี่ก็ลดลงพ่องเนาะ แต่ก่ำลังจะไปค่อนตังปู๊น อย่างตี้อาจ๋ารย์พระมหาสมชาติว่า คงจะไปค่อนตังลุ่มเนาะ ตังสารภีปู๊นนะ แล้วก็ไหลไปตังปู๊นนะ ไปตังลำปูนเนาะ ลำปูน ไหลลงไปป่าซาง ดอยหล่อ จอมตอง ลี้ ฮอด หมู่เนี้ยเนาะ ลงไปเรื่อยๆ ตึงได้เต้า ผดจดไปเขื่อน เขื่อนก็ผดไปปู๊นนะ จังหวัดตาก ผดปู๊นนะ กรุงเทพฯ กรุงไทยปู๊นนะ ก็ท่านใดตี้อยู่ตางบ้าน อยากจะโทรมาหื้อก๋ำลังใจ๋กับท่านพระอาจ๋ารย์มหาสมชาติก็เรียนเจิญเนาะ ก็เบอร์โทรตี้ต๋ามตี้คณะศรัทธาตี้มีกั๋นกู้คู่กู้คนเนาะ อาตมานี่ก็เมินๆ เนาะ แต่ก็ปี๋เตี้ยงได้ออกอากาศ แล้วบ่าเดี่ยวนี้ก็บ่ค่อยได้ว่าง ภารกิจก็เรื่องเฮียนตวยเนาะ เรื่องผ่อวัดผ่อวาตวยพ่อง แต่ก็มอนิเตอร์ฟังตลอด ก็มอนิเตอร์ฟังตลอด ก็บ่ได้ละคลื่นเสียงข่าวเป๋นแต่อย่างใด แต่ก็คอยมอนิเตอร์อยู่ห่างๆ แต่วันนี้มีโอกาสได้มาจ้วยครูบาอาจ๋ารย์ ก็เรียนเจิญเน่อ น้ำท่วม อย่างตี้ได้กล่าวไว้ตะกี้ว่า ต๋ามข่าวนี่เปิ้นว่า 100 ปี๋ 100 ปี๋ของจังหวัดเจียงใหม่ ในเพจเฟซบุ๊ก น่าจะเป๋นท่านอาจ๋ารย์พระมหาสง่าก่อ หรือว่าท่านพระครูอะหยังก่อ ลืมจื้อไปละ เจ้าคณะตำบลสุเทพเขต 2 ก่ะ ถ้าจ๋ำบ่ผิดนะ เปิ้นว่าน้ำอุทกภัยเนี่ย ปี๋เนี้ยเนี่ย มันเหมือนกับสมัยเมื่อพระเจ้าเมืองแก้ว ประมาณ 500 ปี๋ตี้แล้ว 500 ปี๋ตี้แล้วนี่ น้ำปิงมันเอ่อมาเถิงตี้ประตู๋ต้าแป เปิ้นว่าอั้น เปิ้นว่าน้ำปิงน่ะเอ่อมาเถิงย่านต้าแป ปัจจุบันนี้ก็ฮ้องว่าประตู๋ต้าแป แล้วก็ขยายวงกว้าง น้ำนัก เฮามากึ๊ดเมืองกุมกามเนาะ ใค่จะเป๋นเอี้ยะเนาะ น้ำมันถุมันถาก น้ำมันหลาก มันนี้เนาะ เมืองเถิงจ๋มน้ำบ่ เมืองกุมกาม เฮามากึ๊ดเถิง โอ้ ใค่จะแม่นแต๊ แต่ก่อนแป๋งบ้านใก้น้ำ แป๋งเมืองใก้น้ำ เวลาน้ำมันถุมันถาก มันเอาบ่ได้ ไหนบ่ได้ ก็เกิดวิกฤตน้ำท่วม เปิ้นฮ้องว่าอุทกภัยเนาะ ถ้าวาตภัยนี่เป๋นพายุเนาะ ภัยพิบัตินี่ก็ไฟไหม้ ถ้าผิดก็สุมาอภัยตวยเน่อ ก็อย่างตี้ดอยธาตุ ตี้วัดธาตุม่อนปิ่น ตี้วัดพระธาตุศรีมหาโพธิ์ตะโพธารามนี่ 3 ปี๋ตี้แล้วก็ดินถุดินถากเหมือนกั๋น น้ำมันเอ่อน้อย มันเอ่อนองเป๋นฮ่องน้ำ ขี้เยื่อขี้ก๋งต้นไม้มันทับถม น้ำก็ลงหน้าพระเจ้าใหญ่ ลงละละละ ลงขังไว้ นี่เป๋น 4-5 วัน เกิดผ่อต่อปี้น้องคณะศรัทธา สูงไปบ่ต่ำกว่า 10 กว่าเมตร จังหวะมันเมินล้ำไปได้เกือบเป๋นติ๊ดอะ แล้วน้ำมันถุลง ดอยเวิ้งไปเถิม ปี้น้อง ตี้หน้าพระเจ้าใหญ่นี่ดินสไลด์ ก็โจคดีตี้บ่สไลด์นัก มาอั้นพระเจ้าใหญ่ก็เรียบร้อย เมื่อ 3-4 ปี๋ตี้แล้ว ก็ตุ๊ปี้เลินก็เถิงฮู้เข้าใจ๋ว่า อ๋อ ดินสไลด์ ลักษณะของดินเนี่ย มันเป๋นอย่างอี้ จั่งตี้ดอยจะนะ ตี้ดอยจะนะ ตี้ดอยแหลม บ่ใจ้ดอยจะนะ ตี้ดอยจะนะนี่ ตี้มันสไลด์ ตี้มันล่ม มันถล่มลงนั้น ก็เพราะว่ามันมีฮ่องน้ำ มันเป๋นฮ่องน้ำ ตี้ป้อหลวงไปยืนอยู่หั้น แล้วก็คนจาวบ้านไปยืนอยู่หั้น เพราะว่ามันเป๋นฮ่องน้ำลง แล้วก็แป๋งน้ำอยู่ตังลุ่ม แล้วก็ต้นไม้ต้นตอก ขี้เยื่อขี้ก๋ง มันไปอัด อัด อัดเข้าน้ำมัน ฝนมันตกขึ้นฮุ่งวันค่ำได้ 2-3 วัน มันก็เลยขัง ขัง ขัง แล้วก็ดินมาอุ้มน้ำ มันอุ้มน้ำ มันอุ้มน้ำบ่อยู่ อุ้มน้ำบ่อยู่ปุ๊บ มันก็ ล้วนซุย น้ำมันก็พังลงมา ดินเลยสไลด์นะ ดินสไลด์ ก็เลยทำหื้อนั้น แต่ว่าถ้าต้านบ่ใจ้ร่องน้ำนี่ก็คงน่าจะบ่มีอะหยังเกิดขึ้น แต่ว่าตั๊ดตี้หั้นมันเป๋นร่องน้ำ ก็เลยเกิดเหตุก๋ารณ์ดินสไลด์ขึ้น ตุ๊ปี้เลินก็เลยมากึ๊ดเถิงของตั๋วเก่าว่า อ๋อ ตี้ดอยแหลม น่าจะเป๋นอย่างอั้น ในกรณีเหมือนของตี้ดอยธาตุ ดอยธาตุก็ทุทัง ก็ฝนตกคืนฮุ่งวันค่ำได้ 3-4 วันติดๆ กั๋นเป๋นติ๊ดสองติ๊ด ก็เลยหื้อเข้าใจ๋ว่า อ๋อ ลักษณะเหตุก๋ารณ์ดินสไลด์ ดินถล่ม ก็น่าจะลักษณะเหมือนตี้เฮาเกยเจอเหตุก๋ารณ์ วันนั้นถ้าโยมเปิ้นขึ้นมาโวยแหมสักหน้อยนี่ก็ ตี้ดอยธาตุก็เป๋นข่าวใหญ่เหมือนกั๋นนะ ว่าเปิ้นจะขึ้นมาเก็บเห็ดเก็บหน่อเนาะ เพราะว่าดินมันสไลด์ประมาณสักตี 4 เกิ่งนั่นแหละ ตี 4 เกิ่ง ทีแรกกึ๊ดว่าแผ่นดินไหว มันคะลึ่งคะลึ่งกึ้ง ก็ยังบ่ฮู้เตื้อ โอ้ มาฮู้กำ ปอนสัก 7 โมงป๋ายแล้ว ต้อ เอาเปิ้นขึ้นมาหยับหยับ ก็เลยเข้าใจ๋ว่า อ้อ ดินสไลด์เนี่ย เป๋น มันลงอย่างอั้น แต่ถ้าว่าดินไหนตี้บ่สังเกตว่า ดินสไลด์เนี่ย ดินสไลด์มันจะตี้ห้องน้ำพอดีเลย สังเกตพอ ดินมันมีห้องน้ำนี่ จะบ่สไลด์ เพราะว่ามันเป๋นห้องน้ำนะ ขี้แง่ขี้โก๋งอย่างไปอัดเนี่ย มันก็จะเหมือนเขื่อนน่ะ ซับ ทับถม ทับถมไปติ๊กๆ มันก็จะอั้น อั้นเข้า อั้นเข้า น้ำนองเข้า เข้า ดินบริเวณนั้นบ่สามารถอมน้ำจ๋นสูงสุดแล้ว ทำหื้อดินล้วนซุยเนี่ย ก็ทำหื้อดินสไลด์ได้ ก็อนุโมทนากับคณะศรัทธาญาติโยมเน่อ ตี้ก่ำลังฟังรายก๋านภาคพิเศษ เกี่ยวกับจ้วยอุทกภัยน้ำท่วมปี๋ 2567 อำเภอเมืองเจียงใหม่ ฝั่งตังตำบลสุเทพนี่ยังอยู่ดีมีสุขอยู่ แต่ว่าฝั่งตังเจียงใหม่ตะวันออกเนาะ ตังน้ำปิง ตังลายน้ำปิงก็เสี้ยง ก็เสียหายนักเนาะ ตังสถานีรถไฟก็น้ำท่วม ตังแยกสารเด็ก ขนส่งเจียงใหม่ ขนส่งเจียงใหม่ ก็โดนน้ำท่วมน้ำถากไปเถิงปู๊น สี่แยกปอยหลวง สี่แยกปอยหลวง เต๊อะ ต๋ามตี้ลุ่มตี้ต่ำ ผ่อข่าวก็เป๋นดีอินดู บางตี้ก็หน้าแข้งหัวเข่า บางตี้ก็เปียงอก บางตี้ก็เปียงคอ ก็หันคลิปหลายๆ คลิป หลายๆ สำนักข่าว ก็ระมัดระวัง หรือว่าเฮาบ่ได้ถูกน้ำฝนอย่างใดกา เฮาก็ระมัดระวังเน่อ เฮาก็ผ่อใผแป๋งบ้านอยู่ใก้บนต่ำบนดอยเนาะ ใก้เทิมดอยเงิบดอย ก็ระมัดระวัง ฝนมันตก เพราะว่าฝนปี๋นี้มันเหมือนเปิ้น เม็ดใหญ่ แล้วก็ตกถี่ ตกถี่ เฮาจะสังเกตอย่างใด เฮาผ่อกู้เตื้อกู้ปี๋กู้ปี๋เนี่ย สังเกตเพราะว่า ตกมากำเดียวหึ่งหึ่งบะบะอะ กู้เตื้อมันบ่ท่วมโลเอ้ยนะ บ่ท่วม ถ้าว่ามัน โอ้ ตกมาบะบะ โอ้ จ้ำซักจ้ำล่ำเอ้ยนะ น้ำท่วมน้ำนอง แป๋ว่า โอ้ ฝนนี่ตกห่าใหญ่ เม็ดใหญ่ นะ ลองกึ๊ดเพราะว่า ตกกำเดียวบ่ดายน้ำนอง ถ้าตกเป๋นชั่วโมงชั่วโมง ถ้าตกเป๋นวันๆ เนาะ ก็ขนาดไหน อย่างเมืองฝางวันนั้นตี้น้ำท่วมนั่น ก็ตกคืนฮุ่งวันค่ำได้อยู่ 2-3 วันน่ะ ตังดอยพระโฮมปก ตังดอยแหลม ตังดอยลางอย่างอี้นะ เพราะว่ามันเป๋นร่องน้ำ มันเป๋นร่อง เปิ้นฮ้องว่าร่องกดอากาศ ถ้าฝนตก ถ้าบอกว่าเจียงฮาย 60 เปอร์เซ็นต์นี่นะ เมืองฝางเตรียมละ เมืองฝางแม่อายนี่ต้องเตรียมละ ถ้าจะเอามาว่าเจียงใหม่อีก เจียงฝางแม่อายไชยปราการนี่ จะอิงเจียงใหม่เป๋นแต๊บ่ได้ จะต้องอิงของ ตี้เปิ้นบอกว่าเจียงฮาย เชียงราย 60 นี่นะ เออ เมืองฝางเตรียมเต๊อะ ฝางแม่อายไชยปราการเนี่ย มาแน่ มาน้อยก็มานักนี่นะ เออ แล้วก็แถบตังดอย เปิ้นฮ้องว่าสันผีปันน้ำเนาะ ดอยสันผีปันน้ำน่ะ ตั้งแต่ดอยฝั่งตังเพียะ ดอยพระห่มปก ดอยอ่างขาง ดอยตังดอยลาง ขึ้นไปตังแม่จันอี้นะ เออ น่ะ หมู่นั้นเป๋นร่องมรสุม ถ้าฝนตกตังนั้นนะ เพราะมันจะมาหรอ เพราะปลายแม่สายมันเป๋นเวิ้ง มันเป๋นเวิ้ง มันเป๋นหลุมอากาศ มันก็จะปั๊ดมาตังเพียะ มาตังเมืองฝาง มาตังแม่อาย มาตังเพียะน่ะ ตังเจียงดาวเฮ้ย เออ พดจดไปแถวปู๊นน่ะ เวียงแหงปู๊นน่ะ เออ นั่นน่ะ ก็ถ้าปี้น้องคนเมืองฝาง แม่อาย ไชยปราการนี่ก็ เปิ้นก็จะ ถ้าเปิ้นฟังพยากรณ์อากาศนี่ก็ เปิ้นก็จะ เพราะว่าเจียงฮาย 60 อี้นะ เปิ้นเตรียมละ เปิ้นฮู้ละ ฝนมีแน่นอน ฝนมีแน่นอน เออ ก็ระมัดระวังเนาะ ฝน ตลอดเถิงเรื่องก๋านขับรถขับลาเนาะ เออ แล้วขับรถขับลา หน้าฝนนี่ก็ต้องระมัดระวังเนาะ ก๋านขับรถขับลา ก็เรียนเจิญเนาะ ปี้น้องคณะศรัทธา ก็ใผจะมาหื้อก๋ำลังใจ๋ต้านอาจ๋ารย์มหาชาติก็เรียนเจิญเนาะ ว่าตุ๊เจ้าเมืองฝางอู้อมลิ้นก็ ก็เรียนเจิญเนาะ เฮาจัดรายก๋านภาคพิเศษ ณ ตี้วัดฝายหิน ในพื้นตี้ของสถานธรรม สถานธรรม ก็จะได้ประกาศเบอร์ติดต่อเนาะ ปี้น้องคณะศรัทธาตี้อยู่ในตั๋วเมืองเจียงใหม่ สารภีก็ดี หางดง สันป่าตองก็ดีเนาะ หรือจะตังปู๊นน่ะ บ้านธิ ห้วยยาบกา ตังละปูนเนาะ เบอร์ติดต่อหน่วยงานเนาะ ติดต่อหน่วยงาน ติดต่อหน่วยงานขอความจ้วยเหลือ พื้นตี้น้ำท่วมก็มีเทศบาลนครเจียงใหม่ อันนี้ 24 ชั่วโมง 083 710 6842 083 704 3675 แล้วก็เทศบาลตำบลดอนแก้ว 053 429 827 อันนี้เทศบาลตำบลดอยแก้ว เทศบาลตำบลสารภี 093 135 5530 เทศบาลตำบลหนองแฝก 081 960 7098 เทศบาลตำบลยางเนิ้ง 053 321 951 อันนี้เทศบาลตำบลยางเนิ้ง อันนี้ลูกพี่เก่า ตุ๊ปี้เลินอยู่หั้น อันจัดรายก๋านเป่งลึ้ง สมัยอยู่ ดด สมัยปี้หนานฮุเนาะ เทศบาลตำบลป่าบง 053 103 155 เทศบาลตำบลชัยสถาน 053 021 11 053 021 132 เทศบาลตำบลขัวมุงเหรอ ขัวมุงเนาะ ขัวมุง 053 429 622 เทศบาลตำบลท่าวังผาง 053 019 669 เทศบาลตำบลท่าวังต๋าน 081 951 6571 8 089 9538 510 สำนักงานสาธารณสุขจังหวัดเจียงใหม่ 065 472 4300 เทศบาลเมืองต้นเปา สันกำแปง 053 966 402 เทศบาลตำบลชมพู 053 420 779 เทศบาลตำบลหนองปลาคั่ง 081 885 5276 เทศบาลตำบลท่าวัง เทศบาลตำบลท่าศาลา 053 850 103 เทศบาลตำบลบวกค้าง 089-956-1760 เทศบาลตำบลแจ้จ๊าง 053-332-238 เทศบาลตำบลสันก๋าง 053-384-934 เทศบาลตำบลหนองหอย 099-275-552 087-177-6471 เทศบาลตำบลหนองผึ้ง 053-325-325 098-993-5250 087-193-4466 อันนี้เป๋นเบอร์โทรศัพท์ตี้ติดต่อเทศบาลต่างๆ ในละแวกพื้นที่ใก้เคียงของตั๋วอำเภอเมืองเจียงใหม่เฮานี่ ก็โทรศัพท์ไปขอความจ้วยเหลือได้ แจ้งความจ้วยเหลือได้ว่า ตังใดยังบ่ได้เข้าเตื้อ ตังใดกา ขาดแคลนอันใดกา ก็แจ้งไปตังเจ้าหน้าตี้ได้ แล้วก็ตี้จ๋ำบ่ผิด ตี้ผ่อข่าวตะกี้ 1667 อี้กาหา ถ้าจ๋ำบ่ผิด แม่นก่ออาจ๋ารย์เนาะ 1667 สายด่วน เนี่ย 1667 สายด่วนเนาะ มันเก้าตั๋ว 10 ตั๋ว มันนักนะไปนะ ก็จ๋ำสี่ตั๋ว 1667 เออ 1667 ก็แจ้งไปได้ตี้ศูนย์ตี้เปิ้นฮับร้องเรียนเกี่ยวกับอุทกภัยของจังหวัดเจียงใหม่ ปี๋นี้เขตอำเภอเมืองเนาะ ปี้น้องสารภี ปี้น้องหางดง ปี้น้องตังจะสายใต้เนาะ สายใต้ ก็แจ้งความจำนง แจ้งไปบอกเปิ้นไปว่า ตังใดกา น้ำมาเถิงตังใดกา มีคนเฒ่าคนแก่กา มีละอ่อนกา อี้นะ มีคนบ่สบายกา ยังบ่ได้กิ๋นข้าวเตื้อ มีน้ำกิ๋น มีน้ำดื่ม อี้นะ ก็แจ้งไปได้เนาะ ก็คณะศรัทธาญาติโยมก่ำลังติดต๋ามรับฟังรายก๋านภาคพิเศษ ตังคลื่นสีขาว เพื่อจาวประชา ในวาระพิเศษ ก๋านตั้งศูนย์อำนวยก๋าน ณ วัดฝายหินตี้นี่ ก็มีทำกับข้าวกับป๋าก็ 2-3 วันมาละ วันก็บ่ต่ำกว่า 200-300 ชุด 400-500 ชุด ก็นักหนาป๋าต้าน ก็ได้ตังแม่หลวง คณะกรรมก๋านวัดฝายหิน ผู้เฒ่าผู้แก่ ตลอดจ๋นเถิงครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ในวัดฝายหินเฮานี่ก็จ้วยกั๋นคนละไม้ละมือ จ้วยกั๋นแป๋ง จ้วยกั๋นเซาะ จ้วยกั๋นหา จ้วยกั๋นไปแจกแหม ปี้น้องคณะศรัทธา ใผจะมา ยังตั้ง เฮายังตั้งอยู่เนาะอาจ๋ารย์เนาะ ใผจะมา มีเวลามาเนาะ ใผจะมีเวลามาจ้วยก็เรียนเจิญเนาะ เรียนเจิญ เป๋นผลหมากรากไม้ ผักไม้ไส้เคือ ก็ได้เนาะ มาได้ มาบ่ได้ก็บ่เป๋นหยัง เบอร์โทรต้านอาจ๋ารย์มีอยู่ นั่นแหละ ถ้ามาบ่ได้ก็มาว่าอาจ๋ารย์แซวนะ โดยเฉพาะปี้น้องต๋ามใก้ต๋ามฮิมเนาะ เราไม่ทิ้งกัน นี่เนาะ อาจ๋ารย์ว่าเราไม่ทิ้งกัน โดยเฉพาะเอฟซีของรายก๋านทีมงานของคลื่นสีขาวของเฮาเนี่ย เออ เฮาบ่ละกั๋นเนาะ เฮาไปจ้วยแม่อายได้ เมืองฝางได้ ไปจ้วยเวียงป่าเป้า ไปจ้วยแม่สายได้เนาะ ปี้น้องเจียงใหม่ ปี้น้องหางดง ปี้น้องสันป่าตอง ปี้น้องสารภีเนาะ ปี้น้องอำเภอเมืองเจียงใหม่ ปี้น้องสันก๋ำแปงเนาะ เฮาก็มาจ้วยกั๋น เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น ก็ก่อนๆ เฮาจ้วยเปิ้นนะ บ่าเดี่ยวนี้เปิ้นก็จะปิ๊กมาจ้วยเฮา เปลี่ยนกั๋นเนาะปี้น้อง เออ เปลี่ยนกั๋น ก็ ท่านใดจะไห้จะฮอมก็เรียนเจิญเนาะ เรียนเจิญ ก็ยังเต๊ายังตันอยู่ ก็ท่านอาจ๋ารย์พระมหาสมชาติก็เป๋นตั๋วแทนครูบาอาจ๋ารย์เนาะ เป๋นตั๋วแทนครูบาอาจ๋ารย์ เป๋นตั๋วแทนของท่านอาจ๋ารย์พระครูอภิวัฒน์ วรรณวิกรม ผอ.ขึ้นสีขาว ครูบาอาจ๋ารย์ตังหลาย หลวงพ่อฝาง หลวงพ่อพระครูปฏิทาน หลวงพ่อ จอ.เวียงป่าเป้า ครูบาอาจ๋ารย์ตังหลาย ตี้เป๋นนักเผยแผ่ธรรมะขึ้นสีขาว หรือตี้จาวบ้านฮู้ก็นักจัดรายก๋านอี้เนาะ เออ นักจัดรายก๋าน แต่ว่าตุ๊ปี้เดือนจะชอบเอ่ยว่า นักเผยแผ่ธรรมะ พระนักเผยแผ่ธรรมะ ฟังแล้วมันมีพลัง มันมีพลังนะ ปี้น้องคณะศรัทธา ก็ครูบาอาจ๋ารย์หลายต๋นหลายองค์ ก็ใค่มาเหมือนกั๋นเนาะ ใค่มาจ้วยเหมือนกั๋น แต่ว่าครูบาอาจ๋ารย์บางต๋นบางองค์ก็เป๋นสมภารเจ้าวัด เป๋นเจ้าคณะตำบล เป๋นรองตำบล เป๋นเลขา เป๋นหยังก็มีภารกิจเนาะ แล้วก็ช่วงนี้ก็ใก้ๆ ออกพรรษาละ อนุโมทนากับแม่ชีวันธนี เวียงป่าเป้า โยมแม่ชีกันทนี เวียงป่าเป้า ร่วมบริจาคมา 200 บาทเน่อ ตุ๊ปี้อ๋อย มือขวาพระเดชพระคุณหลวงปู่ปฏิทานธรรมทิน พร้อมกับญาติโยมวัดป่าแดงเนาะ 500 บาท หลวงปู่ครูบา หลวงปู่เฮา หลวงปู่ครูบาปฏิภาณ หรือหลวงปู่ดอยเนาะ ร่วมทำบุญมา 1,000 บาทเน่อ 1,000 บาท อนุโมทนาเน่อกับหลวงปู่ โอ้ เป๋นบุญกุศลเน่อ นี่หลวงปู่ได้มาฮ่วมบุญในครั้งนี้ หลวงปู่ก็วันนั้นไปเวียงป่าเป้าเนาะ กับคณะสงฆ์เวียงป่าเป้า โดยหลวงพ่อ จอ.เวียงป่าเป้าตำบล ท่านอาจารย์มหาเสาแก้วเนาะ ท่านพระครูปริยัติรัตนโชติ หรือท่านอาจารย์พระมหาเสาแก้ว ไหว้ครูบาอาจารย์เนาะ โอ้ หลายต๋นหลายองค์เปิ้นก็ไปจ้วยหลายตี้ จ้วยของเปิ้นก่อน แล้วมาตกตั๋วเก่า เวียงป่าเป้า วันนี้เวียงป่าเป้าก็มาจ้วยปี้น้องอำเภอเมืองเจียงใหม่ ก็เรียนเจิญเน่อ เรียนเจิญ ก็ติดต่อได้ตี้เบอร์ท่านอาจารย์พระมหาสมชาติเน่อ ปี้น้องคณะศรัทธาท่านใดตี้เป๋นญาติธรรม เป๋นเอฟซีของรายการคลื่นสีขาวของเฮาเนาะ บ่ว่าปี้น้องตางเมืองฝาง ปี้น้องตางเจียงฮาย ปี้น้องตางพะเยา ปี้น้องตางสายใต้เนาะ ผ่านคลื่นห้วยตองสัก ก็เรียนเจิญเนาะ ตางในอำเภอเมืองนี่ก็ผ่านคลื่นเอฟเอ็ม 104.5 เมกะเฮิรตซ์ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ของวัดฝายหิน ตั้ง ณ ตี้วัดฝายหิน หลังมหาลัยเจียงใหม่ บ้านเชิงดอย หมู่ 1 ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ก็เรียนเจิญเน่อ สถานตี้ตี้ออกอากาศอยู่ในขณะนี้ ออกรายการสดๆ เน่อปี้น้องเน่อ บ่ใจ้เป๋นเทปเป๋นอะหยัง ก็รายการสดๆ ตี้ออกอากาศบ่าเดี่ยวนี้ ก็จะได้อู้ได้จ๋า ตลอดจ๋นเถิงมาหื้อก๋ำลังใจ๋ปี้น้องคณะศรัทธาเนาะ ไฟฟ้าดับ เปิดทีวีบ่ได้ ก็เปิดวิทยุฟัง มีถ่านอยู่ เออ ถ้าเป๋นถ่าน อัน เปิ้นฮ้องหยัง ถ่าน เป๋นถ่านแบบรุ่นเก่ารุ่นใหม่เนาะ ก็เมินหน่อย ก็สามารถฟังวิทยุได้อยู่ ฟัง 100.45 เมกะเฮิรตซ์ ตี้ของวัดฝายหิน ก็หลายตี้หลายตางเน่อ ตี้ได้ร่วมด้วยจ้วยกั๋นเนาะ คนละเล็กละน้อย วิกฤตน้ำ เปิ้นว่าจาก สวท. เจียงใหม่ เปิ้นรายงานว่า บ่าเดี่ยวนี้น้ำปิงตี้สะพานนวรัตน์ วัดได้อยู่ เมตร 42 เซน จุดวิกฤต 2 เมตร 20 ระดับน้ำลดลงไปอยู่ 6 เซนอี้ลอ อันนี้ก็จาก สวท. เจียงใหม่เปิ้นรายงานมาเป๋นระยะเนาะ ก็ท่านใดตี้อยากจะไห้จะฮอมก็เรียนเจิญเน่อ โอ้ หันท่านอาจ๋ารย์ ท่านอาจ๋ารย์วัญชาติเปิ้นไปถ่ายคลิป โอ้ น้ำบางตี้ก็หน้าแข้งหัวเข่า บางตี้ก็เปียงอก โอ้ ไปดีอาจ๋ารย์ว่ามาชม ไปดีอินดูอาจ๋ารย์ว่ามาชาติ เปียะบ่ลอกซอกแซก โอ้ บ่ฮู้ว่าอันแดดก็บ่ออก ผ้าจะด้านนี้เนาะ เออ ผ้าก็ยังบ่ได้ซักเตื้อ ผ้าตุ๊เจ้านี่แขนน้อย เออ มันก็บ่ปอยุ่งยากเต้าใดเนาะ ถ้ามีเครื่องซักผ้าก็สบาย เออ ก็ปั่นแห้ง มีแดดฟาดจะก้ำก็แห้งละ บ่อับละ นี่นะ เออ ก็ใผจะไห้จะฮอมก็เรียนเจิญเน่อ น้ำท่วม น้ำถากในปี๋นี้ นักหนานักแก่ปี้น้อง ฝนมันตกเม็ดใหญ่ ฝนมันตกเม็ดใหญ่ แล้วมันตกถี่ แล้วก็มีพายุนี่นะ พายุ ถ้าจ๋ำบ่ได้ว่า เปิ้นบอกว่ามันจื้อกระท้อนนี่กา แต่บ่ฮู้ว่ามันจะมีมาแหมสามสี่ลูก บ่ฮู้จื้ออะหยัง เออ ตี้ล่าสุดนี่ เมื่อวันตี้ 4 นี่ เปิ้นว่า จื้อว่าพายุกระท้อนนี่ลอ พายุกระท้อน แล้วก็แหมสักกี่วันเนี่ย ก็จื้อหยังบ่ฮู้ ก็ยังบ่ได้เข้าไปอ่านเตื้อ ว่ามันจื้ออะหยัง ได้ข่าวว่าจะมาแหมหกเจ็ดลูก ก็ลูกเดียวก็เลยกิ๋นแล้วเนาะ น้ำบ่ท่วมเถิงอันต้าแปอะ ถ้ามาหกห้าเจ็ดห้านี่ก็เท่า นักแก่เหมือนกั๋นเน่อ ปี้น้องคณะศรัทธา หันท่านอาจ๋ารย์หลวงพ่อพระครูอดุลศิริกิจ ปราชญ์ล้านนา วัดธาตุคำ เจ้าคณะ น่าจะเป๋นเจ้าคณะตำบลอยู่เนาะ เจ้าคณะตำบลแม่เหียะก้า เออ ปราชญ์ล้านนา เจ้าของปฏิทินล้านนา เปิ้นโพสต์ว่า ปฏิทินปี๋ 2567 เปิ้นได้ทำนายเอาว่า ปี๋นี้น้ำจะนักก็นักแต๊เฮ้ย อี้ลอ หันเปิ้นโพสต์ตะวา หลวงพ่อพระครูอดุลศิริกิจ ปราชญ์ล้านนา เจ้าของหนังสือปกตืนพิมพ์ล้านนา ตี้วัดตี้วา ตี้เอาไปพิมพ์แจกนั่นนะ เปิ้นเป๋นเจ้าของตำฮา หันตะวาเปิ้นโพสต์ผ่านเฟซของเปิ้น หลวงพ่อพระครูอดุลศิริกิจว่า โอ้ ปี๋ 2567 ในปกตืนของล้านนาเนี่ย ตี้ได้ทำนายไต่ตั๊กเอาไว้ว่านะ ว่าปี๋ 67 เนี่ย น้ำจะนักก็นักแต๊ อี้ลอ ก็ดังตี้เปิ้นทำนายเอาไว้เนาะ มันเป๋นตำราเนาะ ตำรา เป๋นตำฮา เออ ของเมืองเหนือเฮา เออ ก็ปี้น้องคณะศรัทธาท่านใด ตี้อยู่ตางบ้านตางจอง ก็จะไห้จะฮอม ก็เรียนเจิญเน่อ บ่าเดี่ยวนี้ก็ 20 นาฬิกา 56 นาที หรือว่า 8 โมง 56 แม่แลงเนาะ ก็อู้จ๋าอยู่กับตุ๊ปีเลินดอยธาตุ หรือตุ๊ปีเลินเมืองฝาง วัดพระธาตุศรีมหาโพธิ์ ตะโปธาราม พระธาตุม่อนปินเนาะ พระเจ้าใหญ่เมืองฝาง มีอยู่องค์เดียวเป๊กเล็กอยู่บนดอยปู้นน่ะ พระเจ้าใหญ่เมืองฝาง ก็เรียนเจิญเน่อ ใผจะไห้จะฮอม จะอู้จะจ๋าก็ติดต่อเบอร์โทรท่านอาจ๋ารย์เน่อ ท่านอาจ๋ารย์มหา เบอร์โทรตุ๊ปีลายนี่ ตุ๊ปีเลินนี่ก็ไลน์มันล่ม ก็เลยบ่าเดี่ยวนี้บ่มีเบอร์โทรครูบาอาจ๋ารย์ ใผสักต๋นสักองค์อะ เข้ากลุ่มผู้บริหารสถานีก็บ่ได้เข้า ไลน์มันล่ม ก็บ่ฮู้จะใด ก็เลยดักไว้อะ เลยติดต่อใผบ่ได้ตึงวันนี้ ได้มาเป๋น 2-3 เดือนละ ไลน์ล่มหมด ไปกดน้อยเดียวบ่ได้ ติดต่อใผบ่ได้ ก็เลยอัน ใผจะโทรเข้าจะโทรออกอะหยังใดก็นะ จ้ำเตื้อวิทยุก็ป่อยโซ่ โซ่ โซ่บ่ละ เข้าไปรีโมทบ่ได้ ก็เลยมีปัญหา ก็เลย อันว่าก็ป่อยไว้ตังหลังไว้ก่อน เอ้ยเนาะ เฮียนก็ดีเฮียน ไปก็ดีไป เอ้ยกะ ก็ป่อยไว้ก่อนโทรศัพท์ แล้วก็ดักดี ดักหูเย็นใจ๋ดีเหมือนกั๋นนะ มีใผโทรเข้าโทรออก เรียนเจิญเน่อ ปี้น้องคณะศรัทธาญาติโยม ก็ก่ำลังออกอากาศในอู้ได้จ๋า เป๋นตั๋วแทนของครูบาอาจ๋ารย์ พระนักเผยแผ่ธรรมะ คลื่นสีขาว ก่ำลังออกอากาศผ่านสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ อยู่ในขณะนี้ แล้วก็อนุโมทนากับทีมงานของธรรมะคลายเครียด โดยต้านพระอาจ๋ารย์ใบฎีกาสมัคร แล้วก็คุณโยมปี้พิสมัย และทีมงานตี้ได้เสียสละเวลาก๋านเข้ารายก๋านของเปิ้น ประจ๋ำกู้วันอาทิตย์ ก็ได้เสียสละหื้อทีมงานคลื่นสีขาว ตี้ได้ตั้งศูนย์จ้วยเหลืออุทกภัยน้ำท่วมอำเภอเมืองเจียงใหม่ ณ วัดฝายหิน ณ สถานพื้นที่ตี้ธรรมสถานของวัดฝายหินตี้นี่ ก็ได้อยู่ 2-3 วันมาละ 2-3 วัน มีแม่หลวง ครูบาอาจ๋ารย์ ตลอดเถิงคนเฒ่าคนแก่มาจ้วยกั๋น ทำกับข้าวกับป๋า ทำแล้วแพ็คใส่กล่อง เอาไปแจกต๋ามจุดต่างๆ ตี้ไหนเข้าบ่ได้ น้ำมันเลิกเกินไป น้ำมันแฮงเกินไป ก็ฝากเจ้าหน้าตี้ส่วนเกี่ยวข้อง เปิ้นเอาไปแจกหื้อกับปี้น้องคณะศรัทธาจาวบ้านตี้ต่างๆ ตี้น้ำมันแฮง ตี้น้ำมันเลิก ตี้เฮา ทีมเฮาไปบ่ได้ ก็วันพูกก็หื้อเป๋นวันนึ่ง ช่วงค่ำคืนนี้ก็ตางทีมงานก็พักเอาแฮงก่อน ตางแม่ครัว ป้อครัว ครูบาอาจ๋ารย์ตังหลายก็พักเอาแฮงก่อน แจ้งบ่แจ้ง ไก่ขันขึ้นมาก็เอาละนะ คนตี้มานี่ตี้ไปจ่ายกาด ไปซื้อผักซื้อครัว ก็จะไปซื้อผักซื้อครัว คนตี้จะตังรอตังเพ่ ตังตี้ธรรมสถานเพ่ นึ่งข้าวเป่าไฟ ก็จะได้ร่วมด้วยจ้วยกั๋น คนละไม้ละมือ ทำแล้วก็จะแพ็คใส่กล่อง แพ็คใส่กล่องแล้วก็เอาไปแจก แจกได้ด้วยตั๋วเอง ด้วยทีมงานของเฮา หรือว่าเข้าไปบ่ได้ มันเลิก น้ำมันเลิก น้ำมันเชี่ยว น้ำมันแฮง ก็ฝากเจ้าหน้าตี้เอาไปมอบหื้อ ก็ทีมงานคลื่นสีขาว ตี้ครูบาอาจ๋ารย์ได้มาตั้งเป๋นศูนย์ ณ ตี้วัดฝายหินนี่ โดยต้านอาจ๋ารย์พระมหาสมชาติ สตะปัญโญ ก็เป๋นตั๋วแทนของครูบาอาจ๋ารย์ พระนักเผยแผ่ ก็เรียนเจิญเน่อ เรียนเจิญปี้น้องคณะศรัทธาญาติโยม ตี้อยู่ตางบ้านเนาะ ยังตางบ้าน ก็น้ำปิงก็ยังบ่ลดเตื้อ ถ้าว่าฝนยังบ่ตกมาเติมแหมนี่ก็คงน่าว่าจะลดลงไปเรื่อยๆ น้ำก็หันข่าวหันข่าว โอ้ หลายตี้หลายตาง คณะศรัทธาญาติโยม ก็มีหลายตี้หลายตางตี้น้ำต่ำๆ เนาะ โดยเฉพาะตางสารภีได้ข่าวว่า สารภีตี้อันรถไฟ หนตางรถไฟนี่น้ำท่วมมิดหัวก็มี บางตี้มันต่ำลงไปมิดหัว เข้าตางใก้สารภี ตางเลยสารภี เข้าไปตางยางเนิ้ง เข้าตางไป โอ้ ไปสู่ใก้ๆ เขาตี้อัน ตี้สัน อะหยังก่อนะ ต้องไปตางอะหยังก่อนะ ไปตางว่า ไปตางอันก่อนจะเถิงละปูนเนาะ อุโมงค์ วัดอุโมงค์ บ้านอุโมงค์ วัดไชยสถาน ตางเหมืองง่าอย่างหมู่นั้นนะ ตางเหมืองง่าหมู่นั้นเนาะ ก็น้ำมันต่ำ น้ำ โอ้ น้ำท่วม รถไฟนี่เปิ้นหยุด ได้ข่าวเปิ้นหยุด หยุดหลายขบวนตี้จะขึ้นมาเจียงใหม่ ขึ้นเจียงใหม่เนาะ เดี๋ยวอาจ๋ารย์จะเสียบก็เสียบได้นะอาจ๋ารย์เนาะ โอ้ เดี๋ยวอาจ๋ารย์ เดี๋ยวนิมนต์อาจ๋ารย์ต่อเนาะ เริ่มแห้งละ ก็ขออนุโมทนาเน่อกับคณะศรัทธาญาติโยมตี้หื้อเกียรติติดต๋ามฮับฟังรายก๋าน อาตมาภาพก็ขอจบตรงอี้ก่อนเน่อ อายุ วัณโณ สุขัง พลัง อยู่ดีมีสุขกั๋นกู้คู่คนเน่อ อ้าว ศรัทธาญาติโยม อ้าว เข้ารายก๋านแป๊บนึ่ง ต่อเพลงหลุดไป ทดสอบ สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ศูนย์ อ่ะ เดี๋ยวขออนุญาตกั๋นเน่อ โปรแกรมหลุดไป โปรแกรมของตั๋วนี้หลุดไป เจเจโทรมาหา โปรแกรมหลุดละ เจเจ บเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ศรัทธาญาติโยมเนาะ ก็ได้เวลาสำหรับค่ำคืนนี้ ตี้จะได้นำครูบาอาจ๋ารย์นะ เป๋นเวลาตี้เปิดโอกาสหื้อครูบาอาจ๋ารย์ในโครงก๋านตี้เพิ่มพื้นที่เนาะ คัดเลือกเฟ้นหาครูบาอาจ๋ารย์ตี้เปิ้นมีความประสงค์จะเผยแผ่ร่วมกับคลื่นสีขาวของเฮาค่ำคืนนี้ เป๋นครูบาอาจ๋ารย์จากลำปางเน่อ ศรัทธาญาติโยม ก็ท่านอาจ๋ารย์พระครูอุดมสิริทัศน์นะ ได้เมตตาจะเข้ารายก๋านตวยวันนี้เนาะ ก็ขอเจริญพรศรัทธาญาติโยมได้สดับรับฟังต่อไปเน่อ ขอเช็คสัญญาณของท่านอาจารย์เปิ้นกำเน่อ รอโหลดกำ ศรัทธาญาติโยม วันนี้ได้กราบเมตตา ได้กราบนิมนต์เนาะ หลวงป้อท่านพระครูอุดมสิริทัศน์ วัดศรีภูมิมา บ้านต้าสมปอย เข้ารายการมาปบปะกับศรัทธาญาติโยม หลวงป้ออันมีกิจนิมนต์ แต่ว่าวันนี้ก็ได้เข้ารายการโดยการอันบันทึกนะ บันทึกเทปเสียงไว้ แสงพระธรรมนำใจให้ไร้ทุกข์ แสงพระธรรมนำสุขทุกสมัย แสงพระธรรมส่องสว่างกลางดวงใจ แสงพระธรรมนำให้สงบเย็น ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน อันมีพระพุทธรัตนะ พระธรรมรัตนะ และพระสังฆรัตนะ อันเป๋นตี้สักการะปู๋จาของเฮาจาวพุทธ ขอกราบนมัสการต่อพระมหาเถรานุเถระ ครูบาอาจ๋ารย์ตี้เคารพนับถือทุกรูปทุกต๋นทุกองค์ เจริญสุขกับศรัทธาญาติโยมสาธุชน ตี้ได้มีโอกาสเปิดเครื่อง หรือว่าเปิดวิทยุฮับฟังในรายการเมื่อคืนเนาะ เวลาดูเหมือนจะตั้งแต่ 21 นาฬิกาเป๋นต้นไป หรือว่า 9 โมง ก็คงจะใจ๊เวลาอยู่ประมาณชั่วโมงนะ ประมาณชั่วโมง แต่สำหรับอาตมานี่ก็คงบ่เถิงหรอก และก็ต้องขออภัยไว้ในโอกาสนี้ก่อน เพราะบ่เกยในอันตี้จะได้ออกอากาศนะ บ่เกยได้ออกอากาศ เพราะว่าก๋านออกอากาศนี่อาจจะทำหื้อเกิดความหลายๆ อย่างนะ หลายอย่าง จะใดก็ขออภัยกั๋นไว้ล่วงหน้าก็แล้วกั๋น ถ้าเกิดก๋านผิดพลาดโดยเหตุหนึ่งประก๋านใด จะอย่างใดก็ต๋ามตี้ตั๋วเองหรืออาตมาภาพกระผมเนาะ ได้มีโอกาสมาได้ปบได้ปะ ได้นำเสนอปรารภอะหยังก็สุดแต่ ต๋อนนี้ก็ยังถือว่า ถ้าจะว่าใหม่ก็ใหม่แน่นอนนะ ใหม่แน่นอน เป๋นน้องใหม่ เป๋นน้องใหม่ เพราะครูบาอาจ๋ารย์ตังหลายแต่ละผู้แต่ละท่าน แต่ละรูปเนี่ย ต่างก็มีความเจ๋นจัดนะ เจ๋นจัด ถ้าเป๋นนักมวยก็ถือว่าท่านผ่านมาอย่างโชกโชนนะ ในก๋านต่อสู้ฟาดฟันบนเวที แต่สำหรับรูปนี้ก็ฮู้สึกว่ายังตื่นเต้นนะ ยังตื่นเต้น แล้วก็ขึ้นเวที เถิงแม้ว่าจะบ่มีใผจับดูนะ จับดูอะหยังอะ จับดูสรีระร่างกายว่ามันตื่นเต้นอย่างใด ก็ฮู้ด้วยตั๋วเองนะ เพราะว่าบ่เกยในอันตี้จะได้มาออกอากาศ หรือว่าได้รับเกียรตินะ ได้รับเกียรติในโอกาสในครั้งนี้เลย จะอย่างใดก็ต๋ามนะ ใดก็ต๋าม วันก่อนได้รับก๋านติดต่อนะ จากท่านพระมหาสมชาติ ชาตะปัญโญ ว่า ออกอากาศบ่ ออกอากาศบ่ อี้นะ เอ๊ะ ออกอากาศตี้ไหนอะ ออกอากาศจากสถานีคลื่นวิทยุนะ โอ้ ออกอากาศสถานีวิทยุหลายสถานี โอ้ จริงๆ หลายสถานีก็ตกใจ๋เลย สถานี เดี๋ยวก็ อย่างว่าหั้นแหละนะ ออกไปก็เสียจื้อเสียเสียงก้า อี้ว่าไปนะ ว่าเล่นๆ กั๋นอี้เต๊อะนะ แต่โดยความเป๋นจริงแล้วก็ตั๋วเองก็บ่ชำนิชำนาญหรอกนะ ยังบ่ผ่านฮ้อนผ่านหนาว ยังมีชั่วโมงบินนี่น้อยเหลือเกินนะ น้อยเหลือเกิน ตี้ออกมาก็โดยว่าอัน ด้วยความเมตต๋า และอยากจะลองดูนะ ลองดูว่า เออ ออกไปแล้ว จะมีอะหยังอย่างใดเนาะ จะมีอะหยังอย่างใด ใผมีความสนใจ๋ก้า หรือว่าตางด้านก๋านใจ๊วาทกรรมของตนเอง จะมีเนื้อหาสาระก้า หรืออย่างใดนี่ก็ยังบ่มั่นใจ๋นะ ยังบ่มั่นใจ๋ แต่ก็พยายามตี้จะออกนะ เพราะว่าก็กึ๊ดว่าเฮาก็เป๋นพระรูปนึ่งในพระพุทธศาสนานี่ ก็ใค่ตี้จะเผยแผ่ธรรมะนะ อันตี้บ่มากนักหรือบ่ลึกซึ้งนะ ในอันตี้จะนำเสนอตรงนี้ หื้อกับผู้ตี้สดับฮับฟัง หรือว่าคอยฟังอยู่ในขณะนี้ของรายก๋านวิทยุคลื่นสีขาว โดยมีท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านเจ้าอาวาสวัดปากทางเจริญนะ ปากทางเจริญ ท่านเป๋น ผอ. อยู่ตรงนั้น โอ้ อาตมาเกยไปวัดเปิ้นเหมือนกั๋น โอ้ ร่มรื่น ร่มรื่น เย็นสบาย ได้รับก๋านต้อนรับเป๋นอย่างดีอยู่นะ ต้องกราบขอบพระคุณท่านเป๋นอย่างยิ่ง อาตมาเองเนาะ ก็เป๋นพระตี้มาเถิงปัจจุบันนี่ก็บ่อยากจะบอกนะ อายุ บ่อยากจะบอกอายุนะ ก็โดยนามแล้วก็คือ พระครูอุดมสิริทัศน์นะ อุดมสิริทัศน์ก็เป๋นเจ้าอาวาสอยู่ตี้วัดศรีภูมิมา วัดศรีภูมิมา ในหมู่บ้านบ้านต้าส้มป่อย ตำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง โดยตี้ว่าท่านพระมหาสมชาตินั่นแหละ เอาอาตมา บอกอาตมาว่า เออ ขออันออกรายก๋านวิทยุหื้อกำ ว่าอั้นนะ เออ ตึงตะขิดตะขวาง ตึงบ่อยากจะออกต๋อนใดอะ แต่ก็ยังกล่าวกั๋นแต่ต้นนั่นแหละนะ จะใดก็ว่ากั๋นไปเนาะ ว่ากั๋นไป หายม่วน หายง่อม หายงัน เนื้อหาสาระนั้นยังบ่ต้องอู้กั๋นเตื้อเด้อ ปัญหาเปิ้นก็ว่า เอาธรรมปื้นเมือง ธรรมหยังก็ได้ เอามาอู้มาเตสน์ หื้อศรัทธาญาติโยมได้ฟังกั๋น อี้ว่านะ วันนี้และช่วงนี้ก็เป๋นช่วงเทศกาลนะ เกี่ยวกับก๋านสลากพัดเนาะ ดูเหมือนจะมีทั่วๆ ไปนะ ในเมืองเหนือของเฮาเนี่ย โดยเฉพาะตางล้านนาของเฮาเนาะ ล้านนาของเฮาภาคเหนือ ภาคเหนือต๋อนบนนี่ สลากพัด บางวัดบางวาเปิ้นก็ไปเรียบร้อยแล้วนะ บางวัดก็ยังอยู่นะ วัดก็ยังจะต้องดำเนินก๋านต่อไปเนาะ ประเพณี สลากภัตหรือว่าตานก๋วยสลากก็เรียกกั๋นไปเนาะ อาจจะบ่เหมือนกั๋นนะ สุดแท้แต่ความนิยมตี้จะเรียก กิ๋นก๋วยสลากพ่องเอ้ย กิ๋นสลากพ่องเอ้ย ตานก๋วยสลากพ่องเอ้ย นะ อันนี้ก็ได้ยินได้ฟังกั๋นมาอยู่เป๋นประจ๋ำเนาะ เนี่ย ก๋านทำบุญแตกต่างกั๋นไป แต่โดยจุดประสงค์แล้วก็เป๋นก๋านเจิญจวนจักจวนหื้อเฮาเนาะ ได้ เขาเรียกว่า ได้สั่งสม สร้างบารมี สร้างความดีนะ หื้อกับตั๋วกับต๋น อาจจะอย่างใดก็ต๋ามในค่ำคืนนี้ ในค่ำคืนนี้ก็จะได้น้อมนำเอาธรรมเตสนา เอามาเตสน์เป๋นรูปลักษณ์แบบสไตล์บ้านเฮานะกะ หรือว่าทำนองระบำปื้นเมืองเหนือ หื้อกั๋นได้สดับฮับฟังกั๋นนะ ในประเพณีสลากภัตนะ ก็จะเข้ากับอันบรรยากาศอยู่เนาะ เพราะว่าประเพณีกิ๋นข้าวสลากเป๋นประเพณีตี้เก่าแก่ตี้เกิดขึ้นในพระพุทธศาสนาอยู่เหมือนกั๋นนะ ตั้งแต่สมัยตี้พระพุทธเจ้าของเฮาเปิ้นยังมีชีวิต หรือยังมีพระชนม์อยู่นี่ ปรากฏว่าในพระธรรมบทขุททกนิกายนะ เปิ้นก็ได้กล่าวเถิงว่าพระพุทธองค์นี่ เปิ้นได้ทรงสรรเสริญพระรูปนึ่ง ดูเหมือนจะจื้อว่าพระอะไรนะ พระโกณฑทานเถระเนาะ พระโกณฑทานเถระ ซึ่งก็เป๋นผู้ตี้มีโจคดีนะ ในก๋านจับสลากได้ตี้นึ่งทุกครั้งทุกครา ถ้าหากมีก๋านจับสลากเกิดขึ้น ถือว่าต้านเป๋นผู้ตี้ได้ตี้นึ่งอยู่เป๋นประจ๋ำ แม้แต่ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ก็ยังสู้บ่ได้ว่าอั้นนะ ว่าอั้นนะ ออกหนานมันน้อยเนาะ เอ๊ะ มาจากไหนนี่ เขาจะว่า โอ้ หนาๆ นี่มาจากลำปางแน่ละ อินะ มาจากลำปางแน่ พระสาวกตังหลายนี่ก็เลยมีความสงสัยว่า เป๋นจาใด ต้านนี่จึงมีโจคอย่างอั้นเนี่ย พระพุทธเจ้าก็เลยตรัสหรือว่าได้บอกหื้อภิกษุตังหลายว่า โกณฑทานเนี่ยเปิ้นปรารถนาว่าถ้าเลือกอะหยัง จะแข่งขันอะหยัง ก็ขอหื้อได้ตี้นึ่งเป๋นประจ๋ำหรือเสมอๆ เป๋นเสมอๆ ตั้งแต่อั้นมาเนี่ยนะ ต้านโกณฑทานนี่จึงเป๋นคนตี้ได้รับโจค ได้รับโจค โจคดีอยู่ตลอดอะนะ รับโจคดีตลอด เอาละ อันเรื่องนี้เดี๋ยวอาตมาจะแต่ทำอานิสงส์สลากภัต หื้อเฮาต้านตังหลายได้สดับฮับฟังกั๋นเนาะ เป๋นทำนองของใผของมันนะ นะ ในคนลำปาง ก็คงจะเตสน์เป๋นทำนองแบบตังลำปางนะ ลำปาง อานิสงส์สลากภัตในเปิ้นเอิ้นเกี่ยวกับเรื่องของคนหรือว่าใผได้ตานสลากแล้ว อานิสงส์ตรงนั้นจะดลบันดาลหื้อสมความปรารถนาอย่างใด ในเรื่องนี้ก็ลองฟังกั๋นนะ เดี๋ยวจบแล้วอย่างใดก็จะได้นำสรุปหรือว่าประวัตินะ ความเป๋นไปเป๋นมาของสลากภัตนิดหน่อย ก็น่าจะได้เวลา ตรงนี้เวลานี่ก็ดูเหมือนจะเลื่อนไหลไปหลายนาทีอยู่เนาะ หลายนาทีอยู่ เกือบจะ 10 กว่านาทีอะ ก็เอาละ จะได้เตสน์กั๋นต่อไปเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิลาสัมมะเย สัตถา เจตวันเน วิหารันโต จันตัมปันตุมัง อารัมภะกะเทสี สาธะโว ดูราสัปปุริสะตังหลาย อันมันนังอาศัยแวดเฝ้า เปื้องกระตำเล่าว่ากองบุญจักหื้อเจื้อหนุนไป ไปนั้นจักบ่หื้อถอยจ้าเสียใน แป๋งจิตใจ๋ผ่องแผ้ว เข้ามาสู่ข่วงแก้วอาราม โดยใจ๋งามล้ำเลิศ ได้บังเกิดศรัทธา ตกแต่งดานโดยตาน มีอาหารล้ำบ่น้อย ตังก้อยอ้อยสีใส เข้าใจ๋เอาใส่ในของก้อยสะหลาง เปื้ออุทิศฝากต้านหา ฝูงญาติกังมวลมาก อันต๋ายละข้ามไปนานหลัง ของจักอุทิศสันตานไป ไปนา หวังเอาสวรรค์จั๊นฟ้าแลเนรปัน ว่าอั้น เอกัง สะมะยัง ยังมีในกาละคาบนึ่งไส้ ปังเมื่อฟังเอาไทยสัมปัญญูต๋น เป๋นครูแก่นโลก นำสันคำอกข้าสงสาร เถิงเวียงนิพพานเป๋นตี้แล้ว พระต๋นแก้วสันทิฏฐสมาลาน อยู่ต๋อนละมานในป่าแจ้งตะวันอาราม อันเป๋นอารามแห่งนายอานันทปิณฑิกะสัง มหาเศรษฐีผู้มีศรัทธาดี แต่งสร้างถวายตาน แก่ต๋นองค์ขันติไว้ อันมีตี้ใก้เวียงสังวัตถิประมาณว่ามี 507 คาถนู ในก๋างละยามนั้น พระสัมปัญญูต๋นเลิศแล้ว ก็จำเพาะเซิ่งนางแก้วปทุมมาวดี หื้อเป๋นอุบัติเหตุแล้ว พระต๋นแก้วหน่อสัตถัง ก็ปวัตติเตสนายังธรรมหิ โดยมีแต๊แล ส่วนว่านางปทุมมาวดี หากมีเจตนาดีแต่งสร้างนาง ก็ได้อาหารยังกุศล เป๋นต้นว่าได้หื้อข้าวของและอาหาร นางก็ได้สละหื้อเป๋นตาน ก็มีเป๋นอันมากนัก ตาลำมาต่อเต้าเถิงมังปัญจขันธ์ แล้วก็ได้กะผันเอาต๋นไปเกิดในห้องเลินสวรรค์กั๋นเตวโลก เสวยสุขสดสำราญ สมบัติก๋านวิเศษ ก็เพราะเหตุนางปทุมมาวดีได้มีเจตนาสละข้าวของเป๋นตาน กำตังอาหารข้าวน้ำนั้นแล ในกาละเมื่อพระพุทธเจ้าได้ตรัสสัพพัญญูตญาณ เป๋นพระในโลกนี้วันนั้น นางจันตะปทุมมาวดีก็ได้จุติจากฟากห้องเมืองสวรรค์ กั๋นเตวโลกลงมาเกิดในเมืองปาราณสี นางก็สมฤทธิเป๋นดีโดยข้าวของสัมปัตติน้องมากนัก นางจึงไว้ยาก๋านคืนใหญ่ อายุนางได้ 16 ปี๋ นางบุญมี ก็ได้หื้อข้าวน้ำโภชนะอา หันกำพันจีวรตานแก่เจ้าภิกขุตังหลาย มีประมาณว่าได้ 7 วันแล้ว ในกาละเมื่อนั้นเจ้าภิกขุตังหลายก็มานั่งใย้เจียรจาเถิงยังนางบุญเรืองจันตะปะตุมมังวดีว่า นางนี้พังกอมโดยสัตถังว่า ดูกราเจ้าภิกขุตังหลายเหย ส่วนนางจันตะปะตุมมังวดีนางนี้ก็มีใจ๋ใสศรัทธาในศาสนาแห่งพระพุทธเจ้า นางหน่อเนาก็หื้อตานนานประมาณ 7 วันก็มีแล่นตันตา ในก๋างละยามนั้น พระพุทธเจ้าจึงกล่าวว่า ภิกขเว ดูราภิกขุตังหลาย นางจันตะปะตุมมังวดีนี้ไซร้ หากมีใจ๋ใสศรัทธาสะอาละปงกาหื้อเป๋นตานอันมั่ง ก็หากบ่มีแต่ในกาละบัดนี้ ในกาละเมื่อก่อนเหิงนั้น นางก็ได้กระตำบุญหื้อตานมากนักก็มีแล ตันตาในก๋างละยามนั้น ส่วนอันว่าเจ้าภิกขุต๋นชะลันก็ยกมือขึ้นไหว้อาราธนา ของหื้อพระพุทธต๋นองค์อันจุ่งมีใจ๋ควรเตสนายังอดีตาล่วงแล้ว หื้อปรากฏแด่เต๊อะ อัตถะสัตถัง ในกาละยามนั้น พระสัพพัญญูเจ้า จึงเตสนาจาติเก่านั้นมาแก่ภิกขุสังฆารักษ์ตังหลายว่า อดีเต กาเล ภิกขเว ปาราณสียัง พรหมทัตตง นะมะ ราชา ธัมเมนะ รัจจัง กาเลสิ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย อันมานั่งใจ๊แวดเฝ้าในอดีตเก่าเนิ่นนาน ยังมีพระผู้บานอาเข้าจึงพรหมทัตตวราจัง ก็อยู่เสวยนักกาละใหญ่กว้าง นามกล่าวอ้างว่าเมืองปาราณสี เป๋นมหาราธานีเอกอ้าง เห็นว่ามีพระเจ้าจังอยู่เสวยเมืองเต้าบุญเรืองปฏิบัติจอบประกอบโดยราชธรรม 10 ประก๋าน ไพร่ฟ้าสูงบานยิ่งยนต์ บ่มีเหตุโต้ษโพยภัยกังวลอันใดบ่ถูกต้อง เมืองแห่งพยอดซอยหากสุขเกษมและนันตะตาในก๋างละยามนั้นเล่า ยังมีนางเนาหน่อเนาสมหญิงรูปเป๋าปิ๊งบ่เศร้า จึงว่านางหน่อเนาจันตะปะตุมมา ตาลงลมมาโสภาบ่เศร้า นางนั้นเล่าหากมีสัตถัง ก็อยู่ในเมืองปาราณสีแคว้นกว้าง นางนั้นอ้างห่มมาตั้งตานถวายแก่หมู่สิกขาบาลบ่เศร้า นางหากถวายแก่หมู่เจ้าภิกขุสังฆา ส สังขะยัง ว่าเสียงเข้าของคำมากนักก็มีแล อเถกาติวะสัง ยังมีในกาละวันนึ่งไส้ นางหน่อไท้จันตะปะตุมามัง ก็มาปิจารณาในใจ๋ว่า อัจจะในวันพูกนี้ ก็เป๋นวันดีวิเศษ ข้าน้อยเนตรจักถวายตานยังสลากพัดและข้าวน้ำโภชนาหาร กั๋นข้าวสลากเป๋นตับ กำข้าวสลากเป๋นตานแก่หมู่สิกขาบาลบ่เศร้า คือว่าหมู่เจ้าภิกขุสังฆา ลันติยังในก๋างคืน ลุงแจ้งนั้นก็มาตกแต่งต๋ามต๋า ยังวัตถุนั้นนางมาความตกแต่งสมดาดี ก็โดยศรัทธามีแต่เก่า นางหน่อเนาแต่งดากั๋นปริปุณณาพร้อมแล้ว ก็นางแก้วก็ถือเอาคันธมาลาดอกไม้ ก็เข้าไปสู่วังแก้วอาราม อันเป๋นสถานตี้อยู่แห่งพระพุทธเจ้า แล้วนางแก้วก็ขออาราธนายังพระพุทธาเป๋นเก๊า พร้อมกับตังเจ้าภิกขุสังฆาว่า ภันเต ข้าแต่พระพุทธเจ้าและหมู่เจ้าภิกขุสังฆาตังหลาย ผู้ข้าขออาราธนา พระพุทธเจ้ากับหมู่เจ้าภิกขุสังฆาตังหลาย ไปฮับเอาตานเจ้าเข้าสลากพัตตะในเฮือนแห่งข้าในวันพรุ่งเมื่อเจ๊าแด่เต๊อะ กั๋นนางจันตะปะตุมังวดีอาราธนานิมนต์ แล้วนางก็กาดแก้วไปสู่เฮือนต๋น ในก๋างคืนวันนั้นแจ้งแล้วว่านางนกแก้วจันตะปะตุมังวดีก็หื้อตา สันตาสิ่งตกแต่งห้างยังเข้าน้ำโภชนะอาหาร กั๋นว่าบัวละมวลแล้ว ก็หื้อตานแก่ต๋นแก้วสัตถัง อันมีภิกขุสังฆาเป๋นประธาน นางก็หยาดน้ำไม้ตานเหนือแผ่นดินแล้วนางแก้วก็พังธนาโดยสัจจะกถาว่า ภันเต ภะคะวัง อิมินา ปุญเญนะ สังกะเตวะโลกัง อุปัชชะติ ยัตถัง มิหัง ดังนี้ ภันเต ข้าแด่เจ้ากู โดยเตจะพละบุญกรรมอันนี้นา ขอจุ่งเป๋นปัจจัยนำเอาตั๋วข้าไปเกิดในห้องเลิศเมืองสวรรค์จั๊นฟ้า แม่นว่าข้าเกิดมาในจาติใด ขอหื้อข้าได้เสวยสัมปัตติอันมากนัก โดยอานิสงส์อันข้าได้หื้อเข้าสลากพัตตะนี้เต๊อะ ว่าอั้น ในก๋างละยามนั้น พระปุทธเจ้าเป๋นประธานพร้อมกับโดยภิกขุสงฆ์ตังหลาย ก็กระตำภัต ตา อนุโมทนาเซิ่งตาน แห่งนางจันทปทุมมังวดี อุปาสิกัง ก็กล่าวคาถาว่า อิจฉิตัง ปัตถิตัง ตุมหัง กัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดูราอุปาสิกา อันว่ากำผารถนาแห่งนางนั้น ก็จุ่งสมฤทธิดังกำ กำผารถนาแห่งนางจุเยื่องจุประก๋านเต๊อะ เจ้าภิกขุตังหลาย ก็กระตำภัตตังอนุโมทนากับโดยตานแห่งนางแล้ว ก็ปากั๋นฉันเข้าในเฮือนแห่งนางแล้ว ก็กลับคืนไปสู่ยังปะเจตวันอาราม อันเป๋นสถานตี้อยู่แห่งต๋น ก็มีวันนั้นแล ตัสมิง กาเล ในขณะบัดนั้น ภวานัง อันว่าหินปันตุกัมพลศิลาบาณ อันเป๋นติมปอาสน์แห่งพญาอินตาเจ้าฟ้า อุณหัง กาลัง ก็ฮ้อนกระด้างแข็งในบัดเดี่ยว อัฏฐสังโฆ อันว่าพญาอินตาธิราชต๋นเป๋นใหญ่ แก่นเตวดาตังหลายเต้า ก็ลำปึ้งในหรทัย ก็ฮู้แล้วว่าเต้าต๋นแก้วอินตา ก็ฮู้สภาวะโดยพญาทิพย์มาแห่งต๋นว่า ในวันนี้นางจันทปทุมมาวดี มีสันทางหื้อตานข้าวสาหลังกับภัตตะแก่เจ้าภิกขุตังหลายมากนักว่าอั้น พญาอินตาธิราชก็หื้อเสียงสาธุก๋านอนุโมทนาบุญกับนางแล้ว ก็หื้อห่างฝนแก้วเจ็ดประก๋านตกลงมาในเมืองปาราณสี เป๋นมหาเมฆะอันใหญ่นักก็มีแล มหังจโน อันว่าเจ้าปาราณสีตังมวลหันอัศจรรย์อันนั้นก็กล่าวคาถาว่า ตานัง นะมะ มหัพพะลัง โหติ จื้ออันว่าหื้อตานข้าวสลากภัตตะ ก็มีผละอานิสงส์อันกว้างขวางมากนักว่าอั้น ในกาละยามนั้น พญาพรหมมัตตราชาก็หันรูปอันโสภาวัณณะงามงาม แห่งนางนงกัญจันตะปทุมมังวดีนั้นนะ พญาพรหมมัตตราชา ก็บ่อาจจักตั้งต๋นอยู่ได้เต้า ก็หื้อเสนาไปนำเอานางนงเหล่าจันตะปทุมมาวดี มาโดยสีวิกายคำสู่ผาสาทแห่งต๋นแล้ว ก็ตั้งไว้หื้อนางแก้วเป๋นอัคคมเหสี หื้อเป๋นใหญ่กว่านางตังหลายได้ 16,000 ปันนัง ก็มีวันนั้นแล ตาตงปะทายะ ตั้งแหล่งแต่นั้นไป ไปนั้นนางจันตะปทุมมาวดี ก็จ๋ำเริญดี หื้อเข้าบิณฑบาต เป๋นตานแก่พระพุทธเจ้า และภิกขุตังหลายจุวันวัน บ่ขาดสักวัน นังก็กระตำหื้อตานเป๋นอนิจจก๋าน บ่ขาด นางบ่ได้ประมาทในกุศลผลบุญ นางก็กระตำหนุนไป บ่ขาดตลอดเสี้ยงเขต อายุแห่งนางก็มีแล สาละกะภัตตาตานัง นิติตัง กิริยาอันสังวรรณนาวิเศษนะ จะฮ้องเห็นยังอานิสงส์อันใด หื้อเข้าสลากเป๋นตาน ก็บังคมสมเร็จสังเสด็จแล้วเต้านี้ก่อนแล อ้าว ก็จบลงไปเนาะ ศรัทธาสาธุชนตี้สดับฮับฟังอยู่ จะใดก็เกี่ยวกับผู้เตสน์เตสนา อาจจะทำหื้อก๋านฟังก็ดี ความม่วนความงันอะหยังก็บ่ต้องไปเครียดอะหยังมันเด้อ ฟังกั๋นไปต๋ามกาละ ต๋ามก๋านของสลากภัต หรืออานิสงส์ก็แล้วกั๋นนะ อันนี้ก็เป๋นตี้น่าอนุโมทนา ตี้พระพุทธเจ้าเปิ้นได้น้อมนำเอาเรื่องทั้งปัจจุบันและก็อดีตของผู้ตี้ได้กระทำบุญตานสลากภัต มาหื้อเฮาได้ฮับฮู้ฮับทราบ และบุคคลตี้เขากระทำตรงนั้นเนี่ย ผลเกิดขึ้น โอ้ มหาศาล โดยเฉพาะสุดท้ายมาเนาะ คนตี้ได้ตานนางปทุมมาวดีกาหรือนางปทุมมาเนี่ย ก็ได้ไปเป๋นพระมเหสี อัครมเหสีนะ ของพระราชา ก็ถือว่าก๋านทำบุญนี่ เป๋นเรื่องตี้บ่ธรรมดานะ ถ้าตั้งใจ๋กระทำด้วยจิตใจ๋อันบริสุทธิ์เนาะ เบื้องต้น ท่ามกลาง และก็ตี้สุดก็ย่อมจะได้ฮับอานิสงส์เกิดขึ้นกับบุคคลผู้นั้นผู้นั้น จะอันในช่วงนี้เทศกาลสลากภัตก็มีอยู่มากมายก่ายกอง แต่ละวัดละวาในภาคเหนือของเฮา ก็ทำกั๋นโดยความตั้งจิตตั้งใจ๋ เพราะสลากภัตนี่ถือว่าเป๋นสังฆทาน เป๋นตานอันยิ่งใหญ่ เป๋นตานตี้ใผได้ตั้งใจ๋ตกลงจิตเจตนาอันบริสุทธิ์แล้ว อานิสงส์ก็มหาศาล มหาศาล ของอย่างนี้นะ ของอย่างนี้เนาะ มันเป๋นเรื่องของปัจจตังอยู่เด้อนะ ปัจจตัง เป๋นของเฉพาะตั๋ว เฉพาะต๋น จะได้บุญนักบุญน้อยกั๋นนี่ก็กึ๊ดว่าน่าจะฮู้โดยตั๋วของตั๋วเฮาเองนะ ว่าเฮาทำไปอย่างใด ตั้งใจ๋ทำตั้งแต่ต้นก่อ ขณะตี้ทำอยู่ตุ๊เจ้าปันปอนอี้นะ แล้วก็ทำไปแล้ว ผ่านไปแล้ว บ่ฮู้จักกี่ปี๋กี่แล้งอะหยังอะหยัง จิตใจ๋มันก็ยังร่าเริงปีติอิ่มในบุญในกุศล บ่ฮู้จักเบื่อจักหน่ายนะ บ่ฮู้จักเบื่อจักหน่าย อันละก็อยากใค่ตี้จะนำเอาประวัตินะ ความเป๋นไปเป๋นมานะ อาตมาก็เอาจากหนังสือนะ เอาจากหนังสือตี้เปิ้นว่ามาก็ว่าไปกั๋นแล้วกั๋นนะ โดยเฉพาะหนังสือของใผเนี่ย ของต้านศาสตราจารย์มณี พยอมยงค์เนาะ มณี พยอมยงค์ เปิ้นได้เขียนเนาะ ใน 12 เดือนก่อนเต๊อะนะ 2 เดือนมีหลากหลายอยู่นะ ก็ไปเปิดไปเจอไปปะก็เลยเอามาหื้อกั๋นได้ฮับฮู้ฮับทราบเนาะ เปิ้นก็เอามาอีก แต่จากตี้อื่นตวยนะ อย่างกับประวัติความเป๋นไปเป๋นมาของสลากภัตนี่ เปิ้นว่าได้มาจากหนังสือของมหามกุฏราชวิทยาลัยนะ แล้วก็เป๋นธรรมปทัฏฐกถาเนาะ ปฐมาภาโคนะ หรือว่าภาคตี้ 1 ก็จะว่าหื้อเฮาต้านตังหลายได้ฟังว่าในสมัยครั้งตี้พระพุทธเจ้ายังมีพระชนม์อยู่นะ พระองค์เปิ้นก็ประทับอยู่ตี้อันพระวิหารเจตวันเนาะ เจตวันเป๋นมหาวิหาร เป๋นมหาวิหาร เป๋นวัดตี้ใหญ่นะ วันนึ่งนี่ก็มีแม่ญิงคนนึ่งจื้อว่ากุมารี กุมารีนะ กุมารีผู้นึ่ง อี้เปิ้นว่านะ ได้อุ้มลูกจายของตั๋วเองเนี่ย หกหรือว่าวิ่งกว่านางยักษิณีเนาะ เพราะว่าเขามีเวรมีกรรมมาหยังทำกั๋นมาหลายภพหลายชาติแล้ว ต๋อนนี้ก็เลยติดต๋ามมาจะทำร้ายลูกของนางกะนะ เมื่อนางหันอย่างอั้นเนาะ หันอย่างอั้นนี่ บ่ฮู้จะเยียะอย่างใด มันจวนตั๋วแล้วนี่ ก็อุ้มลูกของตนเองนี่กะนะ อุ้มลูกของตนเองนี่วิ่งไปหกไป เข้าไปสู่วัดเจตวัน เข้าไปหาพระพุทธเจ้าเปิ้นอยู่ตี้หั้นนะ และพระองค์ก็อันได้แสดงพระธรรมเตสนาหื้อกับอันอุบาสกอุบาสิกาตังหลายอยู่ในขณะนั้น นางก็เอาลูกน้อยของตนเองเนี่ย เอาไปวางไว้แต่พระบาทนะ ใก้ตี๋นของพระพุทธเจ้า แล้วก็บอกว่า ข้าแต่พระองค์ผู้เจริญ ขอพระองค์เนี่ยทรงได้โปรดเป๋นตี้ปึ้งแก่ลูกชายของหม่อมฉันเถิดพระเจ้าข้า ว่าอั้นนะ พระพุทธเจ้าเปิ้นก็อยากจะหื้อเรื่องเวรเรื่องกรรมตี้มันติดต่อตั้งแต่อดีตกาเลกั๋นมาเนี่ย หื้อมันหยุดมันขาดมันเสี้ยงกั๋นเหียในปัจจุบันชาตินะ เปื้อเป๋นก๋านหยุดพฤติกรรมตรงนั้นนะ บ่หื้อมีกรรมมีเวรกั๋นต่อไป หรือว่ามีกรรมมีเวรในขณะปัจจุบันนี้ นางยักษิณีเนาะ โดยก๋านอะหยังนะ โดยก๋านตัดกำสั่งกำสอนของพระพุทธเจ้า ฟังกำสอนพุทธองค์ตี้ว่าเวรเนี่ยย่อมบ่ได้ระงับโดยเวรนะ เวรนี่ย่อมระงับโดยก๋านบ่จองเวร ว่าธรรมอันนี้มันเป๋นของโบร่ำโบราณ ว่าอั้นนะ ก็แล้วก็ทรงได้หื้อตังสองเนี่ย ได้หื้อตังสองคนนี่เนาะ หื้อฮู้ โดยฮู้ผิดฮู้ชอบ หรือว่าหันผิดหันชอบชั่วดีอะหยังเนาะ นาง โอ้ เพราะว่าเสร็จแล้วพระพุทธเจ้าก็ขอหื้อนางยักษ์นี่รับศีลห้า รับศีลห้า เมื่อรับแล้ว โอ้ นางยักษ์มันก็สะอึกสะอื้น ร้องร่ำไห้ ได้กราบทูลกับพระพุทธเจ้าว่า ตั๋วเองเนี่ยบ่ฮู้ว่าจะไปทำมาหากิ๋นอะหยังแล้ว เพราะว่ารักษาศีลเหียแล้ว รักษาศีลเหียแล้ว ขณะเดียวกั๋นนั้นนางกุมาริกานี่เนาะ หันอย่างอั้นก็กล่าวขึ้นว่า เออ บ่เป๋นหยัง เฮาจะอาสาเอานางไปดูแล เอานางไปดูแล เอาไปอยู่ในความอุปการะ บ่หื้อได้รับความทุกข์ยากลำบากอะหยัง ได้กิ๋นได้บริโภคนะ จ๋นกระทั่งหื้อ จ๋นกระทั่งว่านางยักษิณีเนี่ยมันได้รับความสะดวกสบาย ได้รับความเมตต๋าจากนางกุมาริกาเนี่ย ก็เกิดความสำนึกในความอุปการะของนางเนี่ย แล้วก็เลยใค่ตี้จะตอบแตนบุญตอบแตนคุณนี่ ตอบแตนบุญตอบแตนคุณ ตี้ตอบแตนคุณ เขาก็จึงได้เป๋นผู้พยากรณ์เนาะ นางยักษิณีนี่ก็มีความเก่งสามารถตางด้านเรื่องของดินฟ้าอากาศ อุตุนิยมวิทยาอย่างเหล่านี้นะ บอกหื้อกับนางกุมารีว่าเวลาทำนาในตี้ดอนเนี่ย ในปี๋ใดมีฝนนักก็ทำนาในตี้ลุ่ม เวลาฝนแล้งก็อย่างอั้นอย่างอี้นะ นางกุมาริกานี่ก็ได้ปฏิบัติต๋ามตี้นางยักษิณีบอกหื้อ โอ้ ฐานะก็ดีขึ้น จากหน้ามือหลังมือเป๋น ก็ฮู้สึกว่ามีความร่ำรวยขึ้นมาผิดหูผิดต๋าอีกอะนะ ผิดหูผิดต๋า ยิ่งกว่าคนในละแวกนั้น หรือว่าในละแวกนั้นเนี่ย หันนางกุมาริกามีความร่ำรวยขึ้นอย่างอี้เนาะ เขาก็เข้าไปถามสงสัยว่า เออ นางกุมาริกานี่ จะใดนี่ ทำไฮ่ไถสวนร่ำรวยขึ้นมาผิดหูผิดต๋านี่ นางก็บอกว่าได้รับก๋านพยากรณ์บอกจากนางยักษ์นะ เขาก็เลยปากั๋นไปนะ ปากั๋นไปถามนางยักษ์ และนางยักษ์ก็บอกเหมือนกับบอกหื้อกับนางกุมาริกาเนี่ย แล้วก็เอาไปปฏิบัติกั๋น โอ้ ความร่ำรวยตางด้านก๋านเกษตรกรรมอย่างตังหลายต่างๆ ทำไร่ไถนาไถสวนอะหยัง ฮู้สึกว่าต่างก็มีความร่ำรวยเหลือกิ๋นเหลือใจ๊มากมายเนาะ จ๋นกระทั่งว่าอยู่ดีมีสุข อยู่ดีมีสุขกั๋น ก็กึ๊ดเถิงว่าตี้ตนเองเนี่ยได้รับความสะดวกสบาย มีความร่ำรวยผิดหูผิดต๋าขึ้นมาดังอี้นี่ก็เพราะว่านางยักษ์บอกหื้อเฮา เขาก็จึงเอาข้าวน้ำอาหาร อุปโภคบริโภคตังหลายต่างๆ นานานี่เอามาหื้อ ยื่นหื้อนะ กับนางยักษิณี นางยักษิณีก็ โอ้ ได้รับข้าวของเครื่องใจ๊ไม้สอย อาหารก๋านกิ๋น อุปโภคบริโภคมากมาย ก่ายก่องบ่ฮู้จะเยียะอย่างใด ก็เลยจัดเป๋นสลากพัด โดยนิมนต์พระสงฆ์องค์เจ้ามาจับเบอร์ จับเบอร์นะ ต๋ามหลัก ต๋ามหลักอย่างก๋านทำกั๋น มีก๋านอุปโลกนกรรม เรียกว่าอุปโลกนกรรม จะแจกเส้นแจกสายอย่างตังหลายนี่เนาะ กับพระภิกษุสงฆ์ตี้นิมนต์อย่างกั๋นมานี่ ก่อนอื่นเปิ้นก็จะมีเนี่ย เปิ้นเรียกว่าอันอุปโลกนะ อุปโลกนกรรมนะ เสร็จแล้วก็จะถวายนะ ถวายเส้นสลากหื้อกับภิกษุตังหลาย พระสงฆ์ตังหลายนะ ของมีก้าน้อยก้านักก็ขึ้นอยู่ตี้ว่าโจคใผหมานมัน อีเต๊อะนะ โจคใผหมานมัน บ่มีได้รับอันก๋วยน้อยโจคน้อยก็บ่เสียอกเสียใจ๋นะ ได้รับโจคอันใหญ่อันตี้เรียกว่าปออกปอใจ๋ก็ว่ากั๋นไปเนาะ ก็ว่ากั๋นไป ก๋านถวายแบบจับสลากเนี่ยของนางยักษิณีนี่ก็นับว่าเป๋น ถือว่าเป๋นครั้งแรกนะ เป๋นครั้งแรกของก๋านกระทำเกิดขึ้นเกี่ยวกับประเพณีสลากพัด หรือว่าตานสลากในพระพุทธศาสนา อันนี้ก็ต้านรองศาสตราจารย์มณีพยอมยงเปิ้นก็เอามาจากอันหนังสือตังมหามกุฏราชวิทยาลัยนะ เอามาเขียนลงในหนังสืออย่างนะ หนังสือล้านนาไทย ล้านนาไทย 12 เดือนของเปิ้น นะ ศรัทธาญาติโยม เสียงหายไปเฉยๆ เอาละ ศรัทธาญาติโยมเนาะ ก็ได้สดับรับฟังพระธรรมเทศนาจากครูบาอาจารย์ท่านพระครูอุดมสิริทัศน์นะ ต๋อนนี้สันดานของท่านอาจ๋ารย์เงียบไปเลยเนาะ ก็ อ่ะ เอาแค่นี้ก็แล้วกั๋น ก็เดี๋ยวเวลาจะหมดแล้ว โอกาสตังหน้าก็จะนำท่านครูบาอาจ๋ารย์ได้มาจัดรายก๋านสดพ่องเนาะ วันนี้บ่ได้จัดรายก๋านสดเนาะศรัทธา จัดรายก๋านแห้งก็คือท่านอาจ๋ารย์พระครูอุดมสิริทัศน์ได้เมตตาบันทึกเสียงแล้วก็ส่งมาหื้อ เสียงก็อาจจะบ่สมบูรณ์แบบเหมือนกับเฮาจัดรายก๋านสดผ่านลิงก์ต่างๆ เนาะ แต่จะใดก็ต๋ามวันนี้ก็ได้มีคนโทรมาสอบถาม มาขอเบอร์โทรของหลวงป้อท่านพระครูว่าเบอร์โทรเปิ้นเบอร์อะหยังท่านอาจ๋ารย์ อยากจะโทรหาเปิ้นอี้วะเนาะ โทรบ่ได้เน่อตุ๊ หลวงปู่หลับแล้วนะ ท่านอาจ๋ารย์เปิ้นหลับแล้ว ถ้าโทรหาเปิ้น เปิ้นก็สะดุ้งตื่นมาฮับสาย ฉะนั้นก็บ่โทรละเนาะ เอาไว้โอกาสตังหน้าตี้หลวงป้อท่านพระครูเปิ้นจัดรายก๋านสด ศรัทธาญาติโยมก็โทรหาเปิ้น เอาละ สำหรับค่ำคืนนี้ อาตมาภาพในฐานะผู้ตี้ดูแลรายก๋านในช่วงนี้ก็ขอขอบคุณกราบในเมตตาหลวงป้อท่านพระครูอุดมสิริทัศน์ และก็เจริญสุขเจริญธรรมศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านทุกท่านทุกคน หื้อศรัทธาท่านเจ้าอยู่ดีมีสุข มีอายุมั่นขวัญยืน หิปันมาหาปันได้เน่อ เดินทางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในทุกเส้นทาง หลับดีฝันดี จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นอนไหนวันนี้ ดอกบัวดอกหนึ่ง ตึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเท่า